అందరికీ ఈరోజు 4వ అధ్యాయంలో ఉన్నాము. కళ్యాణి మాతాజీ మీరు కో-హోస్ట్. ఓకే మాతాజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ ఈ 4వ అధ్యాయము దివ్య జ్ఞానము అని ఈ అధ్యాయానికి పేరు. సో ఇస్కాన్ మ్యాంగ్లూరు వారి మరి 18 రోజుల గీతా క్లాస్ లో ఇది 4వ రోజు. సో అందరికీ స్వాగతం. ఈ దివ్య జ్ఞానము అనేటటువంటి అధ్యాయాన్ని ఈరోజు మనం చూద్దాము. మొట్టమొదటిగా నిన్నటి అధ్యాయంలో మనం ఏం చూసాము? అసలు రినౌన్సియేషన్ అంటే త్యాగమా, కర్మ చేయాలా లేదంటే వదిలేయాలా, సన్యాసమా, ఈ రెండిట్లో ఏది బెటరు అని చెప్పి అర్జునుడు అడగటం, నిష్కామ కర్మ అంటే ఏమిటో భగవంతుడు చెప్పడం. నిష్కామ కర్మ అంటే ఏంటో ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. వాయిస్ వినపడటం లేదు అంటున్నారు లక్ష్మీ మాతాజీ. ఇంకెవరికి అయినా ప్రాబ్లమ్ గా? కళ్యాణి మాతాజీ వినిపిస్తుందా మాతాజీ? వాయిస్ బానే ఉంది మాతాజీ, వినిపిస్తుంది. ఓకే. లక్ష్మీ మాతాజీ మీ డివైస్ చెక్ చేసుకోండి. మీరు ఒకవేళ ఏమైనా మీ సెల్ ఫోన్ కనెక్షన్స్ కానీ లేదంటే ఆడియో అది మీరు ట్రై చేయండి. ఒక్కసారి రీజాయిన్ అయితే వస్తుందేమో ట్రై చేయండి మాతాజీ. ఏదైనా అడ్జస్ట్మెంట్ కుదరకపోతే మళ్ళీ జాయిన్ అవ్వండి. కీర్తి మాతాజీ ఆన్సర్ చెప్తున్నారు, కర్మ ఫలితాన్ని భగవంతుడికి అర్పించడం. వెరీ గుడ్. అది ఫస్ట్ పార్ట్. సెకండ్ పార్ట్ ఏంటి? ఇంకొకటి కూడా ఉంది మరి. నిష్కామ అంటే నిష్కామ అంటే కోరిక లేకుండా అన్న అర్థం నిష్కామ అంటే. అయితే ఏమిటది? అది సెకండ్ పార్ట్ ఆఫ్ కర్మయోగ. భగవంతుడికి అర్పించడం మొదటి పార్ట్. సెకండ్ పార్ట్ కూడా ఉంది. అదేమిటి? ప్రతిఫలాపేక్ష ఆశించకుండా కర్మ చేయి. వెరీ గుడ్. వేదవతి మాతాజీ చెప్పారు. వెరీ గుడ్, దట్ కరెక్ట్. సో భగవంతుడికి అర్పించి ప్రతిఫలాపేక్ష లేకుండా చేయడమే నిష్కామ కర్మ అన్నది నిన్న వివరించారా, చూసాము. తర్వాత కర్మకాండతో కర్మయోగ అంటే పని చేస్తూనే ఈ కర్మయోగ మార్గంలో ఆత్మానుభూతి తెచ్చుకోవచ్చు, మోక్షాన్ని తెచ్చుకోవచ్చు. ఆత్మానుభూతికి పర్యాయ పదాలు చాలా ఉన్నాయని కూడా చెప్పుకున్నాం. ఏది మరి? ఆత్మానుభూతి అన్నా, పరమాత్మతత్వం అన్నా, ఆత్మతత్వం అన్నా, మోక్షం అన్నా, ఆత్మానుభూతి అన్నా అన్ని కూడా ఒకటే. సో అది మనం ఈ జ్ఞాన మార్గంలో అయినా, భక్తి మార్గంలో అయినా, కర్మయోగ మార్గంలో అయినా తెచ్చుకోవచ్చు. సో కర్మయోగ మార్గంలో ఎలా తెచ్చుకుంటామంటే ఇలా పనులు చేస్తూనే తెచ్చుకోవచ్చు. అన్ని వదిలేయక్కర్లేదు. మీ డ్యూటీస్ మీరు సక్రమంగా చేసి ప్రతిఫలాపేక్ష లేకుండా చేసినప్పుడు మీరు పనులు చేస్తూనే మోక్షాన్ని తెచ్చుకోగలరు అని చెప్పారు అన్నమాట క్లియర్గా. సో అది కర్మకాండతోనే కర్మయోగ అన్నది.
ఎగ్జాంపుల్ మరి యద్యద్ఆచరతి శ్రేష్ఠే తత్తద్దేవేతరో జన అని చూసాం. అంటే గొప్పవాళ్ళు ఎలా ఆచరిస్తే ఏ పనులు చేస్తే సామాన్యులు కూడా అదే చేస్తారు. సయత్ ప్రమాణం కురితే లోకస్తదను వర్తతే. వాళ్ళు ఏ ప్రమాణాలు స్టాండర్డ్స్ అయితే పెడతారో లోకం అంతా కూడా అనువర్తిస్తారు, వాళ్ళని ఫాలో అవుతారు అని చెప్పారు. సో ఎవరైనా గొప్పవాళ్ళు, అందుకే భగవంతుడు తర్వాత ఈ మాట చెప్పి ఏం చెప్పారు, నాకు ఏ కోరిక లేకపోయినా, నాకు ఏది అవసరం లేకపోయినా నా డ్యూటీస్ నేను చేస్తూనే ఉన్నాను అంటే ఆయన నిష్కామ కర్మ కూడా చేస్తున్నారని మనం అర్థం చేసుకోవాలన్నమాట. సో ఏది అవసరం లేకపోయినా భగవంతుడు, మరి ఆయన సృష్టి స్థితి లయకు కారకులు భగవంతుడు, అవన్నీ ఆయన టైంకి ఎప్పుడు ఏది జరగాలో చేస్తూనే ఉన్నారు. అలాగే మనం కూడా అది చూసి ఆ ఎగ్జాంపుల్ ఫాలో అయ్యి మన పనులను మన బాధ్యతలను మనం ప్రతిఫలాపేక్ష లేకుండా కరెక్ట్గా చేయటం మనం చేయవలసిన పని. తర్వాత మరి అన్నీ తెలిసి కూడా తప్పులు ఎందుకు చేస్తారని అర్జునుడు అడిగిన దానికి ఈ సృష్టిలో అన్నిటికంటే గొప్ప శత్రువు ఏదని చెప్పారు, కామయేష క్రోధయేష రజోగుణ సముద్భవ మహాశనో మహాపాప్మ విద్యేనమిహ వైరిణం. కామయేష క్రోధయేష, కామము క్రోధమే వాళ్ళను ఈ రకంగా చేస్తున్నాయి. రజోగుణం ద్వారా సంభవించే పుట్టేటటువంటి కోరిక, రజోగుణం అంటే ఫుల్ ఆఫ్ కోరికలు కాబట్టి రజోగుణం ద్వారా పుట్టే ఈ కోరికలే కోపాన్ని కూడా పుట్టించి తద్వారా మహాశనం అంటే ఏమిటి, అత్యంత దురాశ అనమాట. ఒక కోరిక తీరక ముందే 100 కోరికలు ఉంటాయి, తీరినా కూడా ఒక కోరిక ఎందుకు ఒక మూలకు కూడా రాదు, ఎన్నో కోరికలు ఉంటాయి. అంటే అంతం లేని దురాశ తత్వం ఉన్న ఈ కామము మహాశనం అంటే అర్థం దురాశ. మహాపాప్మ, ఇది దీనిని మించిన పాపాత్మకరమైన శత్రువు. విద్యేనం ఇహ అంటే తెలుసుకో, ఈ లోకంలో ఈ లోకంలో వైరిణం, ఇంతకంటే పెద్ద శత్రువు లేదు, ఈ కోరికను మించిన కామాన్ని మించిన శత్రువు అని మన క్లాస్లో చెప్పారు. ఇప్పుడు 4th చాప్టర్లో దివ్య జ్ఞానం ఏం చెప్తున్నారో చూద్దాం. ఫస్ట్ భగవాను వాచ్తో ప్రారంభం. శ్రీ భగవాను వాచ ఇమం వివస్వతే యోగం ప్రోక్తవానహమవ్యయం వివస్వాన్ మనవే ప్రాహ మనుర్ఇక్ష్వాకవే బ్రవీత్. సో ఈ యోగాన్ని ముందుగా వివస్వానికి ప్రోక్తవానహం, నేను అహం అంటే నేను, ప్రోక్త చెప్పాను, అవ్యయం అంటే నాశనం లేని, వ్యయం అంటే ఖర్చు కావడం, అవ్యయం అంటే ఖర్చు కానిది. అంటే ఇక్కడ ఖర్చు కానిది అంటే అర్థం ఏమిటంటే నాశనం లేనిది అని. సో ఈ నాశనం లేని ఈ యోగాన్ని అహం నేను ప్రోక్త చెప్పాను. ఎవరికి? వివస్వాన్ అంటే ఎవరు? సూర్య భగవానుడు. సో ఈ గొప్ప నాశనం లేని యోగ శాస్త్రాన్ని నేను మొట్టమొదట సూర్య భగవానుడైన వివస్వానికి బోధించాను. వివస్వాన్ మనవే ప్రాహ, వివస్వానేమో మనువుకు ప్రాహ అంటే చెప్పారు. మనుర్ ఇక్ష్వాకవే బ్రవీత్, మను ఏమో ఇక్ష్వాకుకు ఉపదేశించాడు. బ్రవీత్ అంటే చెప్పడం, ఉపదేశించడం. సో నశింపులేని యోగ శాస్త్రాన్ని నేను మొట్టమొదట సూర్య భగవానుడైన వివస్వానికి బోధించాడు. సూర్యదేవుడు, వివస్వానేమో దాన్ని మనువుకు బోధించాడు. మను అంటే ఎవరు? మానవ జాతికి తండ్రి అయిన మనువుకు ఉపదేశించాడు. మనువు తిరిగి దానిని ఇక్ష్వాకుకు చెప్పారు. ఇక్కడ చూపిస్తున్నారు. శ్రీకృష్ణుడు సూర్యుడు మనువుకు, మనువు ఇక్ష్వాకుకు చెప్పడం. ఏవం పరంపరా ప్రాప్తం ఇమం రాజర్షయో విదుః సకాలే నేహ మహత యోగో నష్ట పరంతప. సో ఈ దివ్య జ్ఞానం ఆ రకంగా మరి పరంపరగా వచ్చింది, ప్రాప్తమైందట. పరంపరంగా అందరికీ. పరంపర అంటే ఏమిటి? ఒక గురువు దగ్గర నుంచి శిష్యుడికి, మళ్ళీ ఆ శిష్యుడు తన శిష్యుడికి, ఆ శిష్యుడు తన శిష్యుడికి, ఇలా ఒక గురువు శిష్యులకు పరంపరగా వరుసలో రావడం అన్నమాట. ఈ జ్ఞానం, ఈ భగవద్గీత జ్ఞానం ఈ రకంగా పరంపరగా ప్రాప్తమైందట. అలా రాజర్షులు ఈ రకంగా పరంపరంగా వచ్చిన ఈ భగవద్గీత యోగ శాస్త్రాన్ని రాజర్షులందరూ ఈ రకంగా తెలుసుకున్నారు, నేర్చుకున్నారు. అయితే సకాలే నేహ మహత, కాలక్రమేణా ఈ ఈ మహాయోగము నష్ట పరంతప, నష్టపోయాం, ఎక్కడో
పోయింది, ఈ పరంపర ఎక్కడో అయిపోయింది, గురు శిష్య పరంపర చెప్పడం మధ్యలో ఎక్కడో బ్రేక్ వచ్చిందట. సో ఈ దివ్య జ్ఞానం ఆ విధంగా గురు శిష్య పరంపర ద్వారా స్వీకరించబడింది. రాజర్షులేమో దాన్ని ఆ రకంగా అర్థం చేసుకున్నారు. కానీ కాలక్రమేణా ఈ పరంపర అంతా క్షీణించిపోయి ఈ యోగం నశించినట్టు కనిపిస్తోంది అని చెప్తున్నారు. సో ఇక్కడ భగవంతుడు మరి సూర్యుడికి చెప్పాను గీతను అంటున్నారు. ఎప్పుడు బోధించారు అని గనక మనకి ఒక డౌట్ వస్తే 1200 లక్షల సంవత్సరాల ముందు అని చెప్తున్నారు. అది మిలియన్ లో చూడాలంటే 121, అది డివైడెడ్ బై 10, 10తో భాగిస్తే మనకు 120 మిలియన్స్. లక్షలైతే 1200 లక్షలు, మిలియన్స్ అయితే 120 మిలియన్ సంవత్సరాల క్రితం బోధించారు. సో ఈ 120 మిలియన్లు ఎలా వచ్చాయి, ఈ 1200 లక్షలు ఎలా వచ్చాయి అన్న దానికి ఇక్కడ క్యాలిక్యులేషన్ చూపిస్తున్నారు. సో 27 యుగ చక్రాలు అయిపోయాయట సోఫార్ ఇప్పటి వరకు ఈ మన యొక్క ఈ భూమి మీద. సో యుగ చక్రం అంటే ఏమిటి, ఎవరికైనా తెలిస్తే చెప్పగలరా? ఒక యుగ చక్రం అంటే ఏమిటి? మళ్ళీ మరి కొంతమంది వినిపించడం లేదంటున్నారు. గౌరీ మాతాజీ చెక్ చేసుకోండి మాతాజీ ఒక్కసారి మీ యొక్క మిలీనియం చాట్ బాక్స్ లో టైప్ చేయండి చెప్పగలిగితే. ఓకే, చంద్రశేఖర్ ప్రభు క్లియర్ గానే ఉందని అంటున్నారు. సో గౌరీ మాతాజీ ఒకసారి మీ డివైస్ చెక్ చేసుకోండి మాతాజీ. మిలీనియం అని లక్ష్మీ మాతాజీ అంటున్నారు. యుగ చక్రము. సో ఇప్పుడు సంవత్సరం నెల ఉంది, వారం ఉంది 7 రోజులు, నెల ఉంది 30 రోజులు, సంవత్సరం ఉంది 366 రోజులు, 12 నెలలు, వారం 7 రోజులు, నెలలో 30 రోజులు, 4 వారాలు అంటాము. ఒక్కొక్కసారి 2-3 రోజులు అటు ఇటు అవుతుంది. మరి అలాగే ఇలాంటి నెలలు 12 అయితే ఒక సంవత్సరం అవుతుంది. 12 సంవత్సరాలు అయితే ఒక పుష్కరం అంటున్నాము. అలా మరి మనకు యుగాలే ఉన్నాయి. ఆ యుగాలు అంటే వేదవతి మాతాజీ 1000 సంవత్సరాలు అంటున్నారు. తిరుమలేష్ ప్రభుజీ 4 యుగాలు ఒక యుగ చక్రం. కరెక్ట్, వెరీ గుడ్, కరెక్ట్ ఆన్సర్ అది. యుగ చక్రము అంటే ఏంటంటే మరి 12 నెలలు కలిపితే ఒక సంవత్సరం ఎలాగో 4 యుగాలు అయితే ఒక యుగ చక్రము. ఇక్కడ 4 యుగాలు ఏమిటి? సత్యయుగం, త్రేతాయుగం, ద్వాపరయుగం, కలియుగం. సో ఇలాంటి యుగ చక్రం ఇదే అంతం అని అనుకోవద్దు. ఇలాంటి యుగాలు ఇప్పటికి 27 అయ్యాయి అని చెప్తున్నారు. 26 అయ్యాయి. మనం 27వ యుగ చక్రంలో ఉన్నాము, కలియుగంలో ఉన్నాం. సో 27వ యుగ చక్రంలో 28వ యుగ చక్రంలో ఇప్పుడు 3 యుగాలు అయిపోయాయి. సత్య, త్రేత, ద్వాపర. మరి 4వది ఇప్పుడు కలియుగం జరుగుతుందని చెప్తున్నారు. సో ఇప్పటి వరకు 27 అయిపోయాయి కాబట్టి ఆ 27 యుగ చక్రాల్లో 1166 లక్షలు 0.4 సంవత్సరాలు అయిపోయాయి. సత్య, త్రేత, ద్వాపర యుగాల్లో ఇప్పటి వరకు 38.8 లక్షలు గడిచిపోయాయి. కలియుగంలో ఇప్పటి వరకు 5121 సంవత్సరాలు గడిచిపోయాయి. ఆ తర్వాత దాని ప్రకారం చూసినట్లయితే మనం మనో జీవిత కాలం ఇవన్నీ యాడ్ చేయటంతో 1205 లక్షల సంవత్సరాలని క్యాలిక్యులేట్ చేయొచ్చు సుమారుగా. సో ఆ టైంలో మనువు కంటే ముందే శ్రీకృష్ణుడు తన శిష్యుడైన సూర్యుడికి ఈ వివస్వానుకు ఈ గీతను బోధించారు. కాబట్టి సుమారుగా 1200 లక్షల సంవత్సరాల ముందు, అంటే 120 మిలియన్ సంవత్సరాల ముందు అని చెప్పి మనం ఇక్కడ చూస్తున్నాం. సో ఇక్కడ ఈ యుగ చక్రంలో ఎన్ని సంవత్సరాలు ఉంటాయి అన్నది మనకు గనక ఒక డౌట్ వచ్చినట్లయితే, ఇప్పుడు సత్యయుగంలో మొత్తం ఉన్నది అది ఇక్కడ చూపిస్తాను. ఇది ఒక ఇంట్రెస్టింగ్ పీస్ ఆఫ్ ఇన్ఫర్మేషన్ అన్నమాట. మనం బ్రహ్మ జీవిత కాలం కూడా ఇక్కడ మనం చెప్పుకోవచ్చు. సో ఇప్పుడు మనువు జీవిత కాలం అంటే, మనువు జీవిత కాలం ఎందుకు చూస్తున్నాము అంటే
మరి గీతని ఎప్పుడు చెప్పారు సూర్యుడికి అన్న విషయం తెలుసుకోవటానికి చూస్తున్నాము. సో అది ఇక్కడ 27 చక్రాలు అయితే మరి 1166 లక్షలని ఇందాక అక్కడ తెలుగులో చూసాం, ఇంగ్లీష్ లో మిలియన్స్ లో ఇస్తున్నారు. 116 మిలియన్ సంవత్సరాలు. సత్య త్రేత ద్వాపర యుగాలు ఈ 3 కలిపితే ఇప్పటి వరకు 3.8 మిలియన్స్. మరి కలియుగంలో ఇప్పటి వరకు 5117 సంవత్సరాలు గడిచాయి. మొత్తం మన జీవితం ఎంత అంటే ఈ 3 కూడితే 120 మిలియన్లు వచ్చాయి. కాబట్టి మనువు కంటే ముందే సూర్యుడికి శ్రీకృష్ణుడు బోధించడం జరిగింది. కాబట్టి సుమారు మనువు జీవితం అంతా టైం 120 మిలియన్లు అని చెప్పి ఇక్కడ వేశారు. ఇక్కడ మనం ఇంకొక విషయం తెలుసుకోవాల్సింది ఏమిటి అంటే కలియుగంలో ఇప్పటి వరకు 500 ఒక్కొక్క కలియుగంలో మొత్తం 432,000 సంవత్సరాలు ఉన్నాయన్నమాట. మొత్తం ఎన్ని సంవత్సరాలు ఉన్నాయి కలియుగంలో అంటే 437 సంవత్సరాలు కలియుగంలో ఉన్నాయి. అయితే కలియుగానికి ముందు ఏమిటి? ద్వాపర యుగం. ద్వాపర యుగంలో కలియుగానికి డబల్ ఉన్నాయి. అంటే 432,000 సంవత్సరాలు ఇంటూ 2 అంటే 8,64,000 సంవత్సరాలు ఉన్నాయి. త్రేతాయుగంలో ద్వాపర యుగంలో ఉన్న సంవత్సరాలకు ఇంకొక 4,32,000 సంవత్సరాలు యాడ్ చేస్తే 12 లక్షల చిల్లర ఉన్నది. ఇక మొట్టమొదటి యుగం అయిన సత్యయుగం లేదా కృతయుగం అని కూడా అంటారు. దానిలో ఈ త్రేతాయుగంలో ఉన్న 12 లక్షలకి ఇంకొక 4,32,000 సంవత్సరాలు కూడినట్లయితే 17 లక్షల చిల్లర వస్తుంది. అన్ని సంవత్సరాలు సత్యయుగంలో ఉన్నాయి. సో దీనిని బట్టి మనకి ఏం అర్థం అవుతుందంటే రాను రాను 4,32,000 సంవత్సరాలు ప్రతి యుగానికి తగ్గిపోతూ వచ్చాయి. అన్నిటికంటే ఎక్కువ లెంగ్తియెస్ట్ యుగం ఏది అంటే ఎక్కువ దీర్ఘకాలం సత్యయుగంలో ఉన్నది, 17 లక్షల చిల్లర. తర్వాత వచ్చిన త్రేతాయుగం రామావతారం టైం అన్నమాట. ఆ రామావతారం త్రేతాయుగంలో ఒక 4,32,000 సంవత్సరాలు తగ్గిపోయాయి. అప్పుడు 12 లక్షల చిల్లర ఉంది త్రేతాయుగంలో. నెక్స్ట్ ద్వాపర యుగం, శ్రీకృష్ణుడు భూమి మీద అవతరించిన సమయం, అప్పుడు ఇంకొక 4,32,000 తగ్గిపోయాయి. అప్పుడు 8,64,000 సంవత్సరాలే మిగిలాయి ద్వాపర యుగంలో. ఆ తర్వాత వచ్చిన మన కలియుగంలో అందులో నుంచి కూడా ఇంకో 4,32,000 సంవత్సరాలు తీసివేసినట్లు అయితే మన కలియుగంలో ఓన్లీ 4,32,000 సంవత్సరాల లెంగ్తే మిగిలింది కలియుగానికి. అందులో ప్రస్తుతం ఒక 5,120 125 ఈ రోజు 1923 వచ్చింది కాబట్టి 123 సంవత్సరాలు గడిచిపోయాయి. 5,123 సంవత్సరాలు సోఫారు గడిచిపోయాయి అని చెప్తున్నారు. మనకి 3000 BC అంటున్నాం 3,000, ఇప్పుడు 2023, సో 5,023 సంవత్సరాలు అని చెప్పుకోవచ్చు కలియుగంలో. ఇంకా మరి 4,32,000 నుంచి 5,023 తీస్తే ఎన్ని మిగులుతాయో ఇంకా అన్ని ఏళ్ళు ఉందన్నమాట కలియుగంలో టైం. సో ఇప్పుడు బ్రహ్మ జీవితకాలం ఎంత అంటే ఇది బ్రహ్మ యొక్క జీవితకాలం. అంటే ఈ సంవత్సరాలన్నీ ఇప్పటి వరకు ఈ అన్ని యుగ చక్రాలు యాడ్ చేస్తే ఎంత అయ్యాయి అంటే మను జీవిత కాలమేమో 120 మిలియన్ సంవత్సరాలు, కానీ బ్రహ్మ జీవిత కాలం ఇప్పటికి బ్రహ్మకి 50 ఏళ్ళు జరిగాయి అంటున్నారు ఆయన జీవిత కాలం. సో బ్రహ్మ 50 ఏళ్ళు అంటే మన 50 ఏళ్లతో సమానం కాదు. ఆయన 50 ఏళ్ళు 155 ట్రిలియన్ సంవత్సరాల కింద వస్తుందన్నమాట. సో అది ఇక్కడ మనకి చూపించేది. సో గీతను ఎప్పుడు బోధించారు అని అంటే గీతను 120 మిలియన్ సంవత్సరాల క్రితం సూర్య భగవానుడు గీతను సూర్య భగవానుడికి శ్రీకృష్ణుడు భగవంతుడు బోధించారు అన్నది చూస్తున్నాం అన్నమాట. సో ఇక్కడ మనకు గీత యొక్క చరిత్ర ఈ రకంగా మనకు మహాభారతంలో చెప్పారు. సో త్రేతాయుగం బిగినింగ్ లో ఇది సూర్య భగవానుడు ఆయన భగవంతుడి నుంచి తెలుసుకుని మనువుకు చెప్పాడు. మనువేమో మరి ఇక్ష్వాకేమో ఆ రకంగా ఇలా వచ్చింది అని చెప్తున్నారు. సో త్రేతాయుగం ద్వాపర యుగంలో కలిపితే ఇన్నాళ్ళు ఉంది, కలియుగంలో ఇప్పటి వరకు ఇన్ని సంవత్సరాలు అయ్యాయి అని లెక్క చూసాం ఇందాకే మనం. సో గీత వచ్చి
దాదాపు 120 మిలియన్ ఇయర్స్ క్రితం ఆ గీతను చెప్పారు అని కూడా మనం చూసాం ఇక్కడ లెక్క. సో ఇక్కడ బ్రహ్మ యొక్క ఒక్కరోజు ఎంతంటే ఇన్ని సంవత్సరాలు అని చెప్తున్నారు. అంటే 86,400 లక్షల సంవత్సరాలు అన్నమాట ఇది. సో గంట ఎంతంటే బ్రహ్మకు మరి 36,000 లక్షల సంవత్సరాలు. అలాగే ఆయన ఒక్క నిమిషం మన యొక్క 60 లక్షల సంవత్సరాలు అయితే బ్రహ్మకు ఒక్క నిమిషం. మరి ఆయన సెకండ్ ఎంతంటే మన 1,00,000 సంవత్సరాలు జరిగితే బ్రహ్మదేవుడికి ఒక్క సెకండ్. అది బ్రహ్మదేవుడి జీవితం లెక్కేసేటప్పుడు ఆ రకంగా లెక్క వేస్తారు. సో ఆ ప్రకారంగా చూసినట్లయితే బ్రహ్మదేవుడి యొక్క లైఫ్ ఇప్పటికీ లైఫ్ ఎంత అంటే 155 ట్రిలియన్ సంవత్సరాలు బ్రహ్మదేవుడు జీవిస్తారు అని. మనకు గనక 100 సంవత్సరాల ఆయుష్ అంటాను చూసామా, అలా బ్రహ్మదేవుడి జీవితం అంత అని చెప్తున్నారు. హై సత్యయుగం తిరుమలేష్ ప్రభుజీ అడుగుతూ హైయా లో అని. అన్నిటికంటే హై ఎక్కువ లెంగ్త్ మన కలియుగానికే తక్కువ ఉంది అన్నిటికంటే. సో ఎక్కువ 17 లక్షల చిల్లర ఉంది సత్యయుగంలో. ఆ తర్వాత వచ్చిన త్రేతాయుగం వచ్చేసరికి ప్రతి యుగానికి 4,32,000 సంవత్సరాలు తగ్గిపోతూ వచ్చాయి. నెక్స్ట్ 17 లక్షల చిల్లర నుంచి 4,32,000 తీసేస్తే 12 లక్షల చిల్లర ఎంత వస్తుంది? అది త్రేతాయుగంలో సమయం. దానిలో నుంచి ఇంకో 4,32,000 తీసివేస్తే 8,64,000 ద్వాపర యుగంలో మిగిలాయి. దానిలో నుంచి కూడా ఇంకో 4,32,000 తీసివేస్తే చివరికి మిగిలేది 4,32,000 మిగులుతాయి. సో 4,32 టైమ్స్ డబుల్ చేస్తే ఎంత టైం వస్తుందో అంత ద్వాపరంలో ఉన్నది. 4,32ని ట్రిపుల్ చేస్తే ఎంత వస్తుందో అంత త్రేతాయుగంలో ఉంది. 4,32ని 4 రెట్లు చేస్తే ఎంత ఉంటుందో అంత సత్యయుగంలో ఉంది. అది లీస్ట్ కలియుగం. కరెక్ట్. అది ఓకే. సో ఇది ఒక జస్ట్ మనకి ఒక అండర్స్టాండింగ్. అంటే సూర్య భగవానుడికి నేను చెప్పాను అని భగవంతుడు అంటున్నారు కదా, ఆయనేమో మనుకు చెప్పాడు కదా, అందుకని ఎప్పుడు చెప్పారు అనే ప్రశ్న వచ్చిందంటే మనకు ఇవన్నీ ఆన్సర్స్ అన్నమాట. సో ఇన్ని సంవత్సరాల క్రితం గీతను 120 మిలియన్ సంవత్సరాల క్రితం ఆయన సూర్యుడికి చెప్పారు. ఆ తర్వాత అసలు బ్రహ్మ జీవిత కాలం ఏమిటి అని ఒక ఐడియా వచ్చిన, మనకి క్వశ్చన్ వచ్చిన, బ్రహ్మ ఒక్కరోజు ఎంత, ఆయన యొక్క 155 ట్రిలియన్ సంవత్సరాలు బ్రహ్మ జీవిత కాలం. సో ఇది ఒక ఇంపార్టెంట్ స్లైడ్. మీకు కావాలంటే ఫోటో తీసుకోండి. బ్రహ్మదేవుడి లైఫ్ 311 ట్రిలియన్ సంవత్సరాలు, ఆయన 100 ఏళ్ల ఆయుష్ అన్నమాట. సో ఇప్పటి వరకు ఆ 300 ట్రిలియన్లో ఆయన ఒక 155 ట్రిలియన్లు జరిగింది. ఇప్పుడు ఆయన వయస్సు అంత అన్నమాట. కానీ ఆయన జీవిత కాలం మరి 311 ట్రిలియన్ ఇయర్స్ అంటున్నారు. అంటే ఏమిటి? 36,000 కల్పాలు బ్రహ్మ యొక్క జీవితం. అలాగే 36,000 కల్పాలంటే పగళ్ళు, అలాగే 36,000 రాత్రుళ్ళు కూడా జరిగితే మరి అంతే కదా. ఒక రోజు అంటే పగలు రాత్రి రెండు కలిపితే రోజు అంట. సో కల్పము అంటే రోజంతా కాదట, ఒక్క పగలే. 36,000 కల్పాలు పగలు, 36,000 కల్పాలు రాత్రులు. అది బ్రహ్మ జీవిత కాలం 311 ట్రిలియన్ సంవత్సరాలు మన సంవత్సరాల్లో చెప్పాలి అని అంటే. సో ఇక్కడ అని చెప్పి మనకి ఇక్కడ ఒక లెక్క ఇస్తున్నారు. సో అది ఏమిటో మళ్ళీ ఒకసారి ఇక్కడ చూద్దాం. వెరీ ఇంట్రెస్టింగ్. ఇది మీరు పిక్చర్ తీసుకోండి. సో అదేమిటో చూద్దాం. కల్పాలు అంటున్నారు కదా, అసలు కల్పం అంటే ఏమిటి? 4.32 బిలియన్ సంవత్సరాలు అంటున్నారు. అంటే 14 ఒక కల్పం అంటే ఏమిటంటే 14 మన్వంతరాలు, ఇంకొక 15 సంజలు. సో 14 మన్వంతరాలు అంట. మన్వంతరం అంటే ఏమిటి? 306 మిలియన్ సంవత్సరాలు, అంటే 3,060 లక్షల సంవత్సరాలు. అది
మన ఇయర్స్ లో చూస్తే అంటే ఎంత 71 దివ్య యుగాలు కలిపితే ఒక మన్వంతరం అంటున్నారు. సో దివ్య యుగం అనే మాట చూసాం. సో దివ్య యుగంలో ఏమున్నాయట, ఒక యుగ చక్రాన్ని దివ్య యుగం అంటారు. అంటే 4 యుగాలు కలిస్తే ఒక దివ్య యుగం లేదా ఒక యుగ చక్రం అనొచ్చు. 12 నెలలు కలిస్తే సంవత్సరం, 12 సంవత్సరాలు అయితే పుష్కరం అలా అంటున్నాం కదా. అలాగే ఈ యుగం కలియుగం ఉన్నది, ఈ 4 యుగాలు ఉన్నాయి. 4 యుగాలు కలిపితే ఒక దివ్య యుగం లేదా ఒక యుగ చక్రం అనొచ్చు. ఇలాంటి దివ్య యుగంలో ఏమున్నాయో మళ్ళీ డౌట్ వస్తే ఇది సత్యయుగం, త్రేతాయుగం, ద్వాపర యుగం, కలియుగం. సో సత్యయుగంలో చూడండి 17,28 సంవత్సరాలు ఉన్నాయి. త్రేతాయుగంలో దానిలోని కింద నుంచి చూద్దాం, ఈజీగా ఉంటుంది. కలియుగం ప్రస్తుతం మనం ఉన్న కలియుగంలో 4,32,000 సంవత్సరాలు ఉన్నాయి. ద్వాపర యుగంలో దానికి డబల్ ఉన్నాయి, ఇంకో 4,32,000 యాడ్ చేస్తే 864 లక్షల సంవత్సరాలు వస్తాయి. దానికి మళ్ళీ ఇంకొక 4,32,000 యాడ్ చేస్తే ఇలా 1,296 లక్షల సంవత్సరాలు వస్తాయి. మళ్ళీ దానికి ఇంకొక 4,32,000 యాడ్ చేస్తే 17,28,000 సంవత్సరాలు వస్తాయి. సో అన్నిటికంటే ఎక్కువ సత్యయుగంలో ఉంది. నెక్స్ట్ ఒక 4,32,000 తీసివేస్తే త్రేతాయుగంలో ఇంత ఉంది. మళ్ళీ ద్వాపర యుగంలో ఇంకా తీసివేస్తే 8,64,000 ఉన్నాయి. దానిలో నుంచి ఇంకొక 4,32,000 తీసివేస్తే కలియుగంలో చివరికి 4,32,000 మిగిలాయి. సో ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగం అని అంటున్నారు. 4 యుగాలు. ఇలాంటి దివ్య యుగాలు 71 దివ్య యుగాలు అయితే ఒక మన్వంతరం. అంటే దాంట్లో 3,067 లక్షల సంవత్సరాలు ఉన్నాయన్నమాట. 306 మిలియన్స్ లో దాన్ని 10తో భాగిస్తే మిలియన్స్ వస్తాయి. సో 306 మిలియన్ సంవత్సరాలు ఒక మన్వంతరం అంటారు. ఇలాంటి మన్వంతరాలు 14 అయితే ఒక కల్పం. ఆ కల్పం ఏమిటి, బ్రహ్మదేవుడికి ఒక రోజు కాదు, ఒక పగలట. సో అది అలాంటి 14 మన్వంతరాలు పగలు అంటే 28 మన్వంతరాలు అయితే ఒక రోజు అవుతుంది అన్నమాట బ్రహ్మదేవుడికి. సో 71 దివ్య యుగాలు ఒక మన్వంతరం. ఆ మన్వంతరాలు 14 అయితే ఒక పగలు, ఇంకొక 14 అయితే ఇంకొక రాత్రి అవుతుంది బ్రహ్మదేవుడి. అది కల్పము అంటే బ్రహ్మ యొక్క రోజు అనుకోండి. సో అలాంటి కల్పాలు 36,000 అయితే అప్పుడు ఆయన యొక్క జీవిత కాలము అని చెప్పి. కల్పం అంటే మరి పగలు రాత్రి అనుకో, కల్పం అంటే రోజు, బ్రహ్మదేవుడి యొక్క పగలు రాత్రి 2 కలిపితే ఒక కల్పం అన్నమాట. అలాంటి కల్పాలు 36,000 అయితే ఆయన జీవిత కాలం. అది ఎంతంటే మరి 3,110 ట్రిలియన్ సంవత్సరాలు అని చెప్పి చెప్తున్నారు. అది బ్రహ్మ యొక్క జీవిత కాలం. 3,110 లక్షల ట్రిలియన్స్. సో అది స్లైడ్ లో మార్పు లేదు అంటున్నారు. ఈ స్లైడ్ కనిపించట్లేదా? సారీ, ఇది నేను షేర్ చేస్తాను. షేర్. ఓకే, ఇప్పుడు కనిపిస్తుందా? థ్యాంక్ యూ. ఇది బ్రహ్మ జీవిత కాలం. సో దివ్య యుగం, ఈ సత్యయుగం, త్రేతాయుగం. కింద చూడండి, కలియుగంలో 4,32,000, ద్వాపర యుగంలో దానికి డబుల్ 8,64,000, త్రేతాయుగంలో దానికి ఇంకొక 4,32,000 యాడ్ చేస్తే 1,296 లక్షలు. దానికి ఇంకొక మిలియన్స్ లో చూపించారు ఇక్కడ, దాన్ని 1.2 మిలియన్స్ అంటున్నారు. సత్యయుగంలో మళ్ళీ ఇంకొక 4,32,000 యాడ్ చేస్తే 17,28,000 సంవత్సరాలు సత్యయుగంలో అన్నిటికంటే ఎక్కువ. ఈ 4 యుగాలు కలిపితే ఒక దివ్య యుగము, యుగ చక్రం అని కూడా అనొచ్చు. సో ఇలాంటి దివ్య యుగాలు 71 అయితే మరి అంటే 4 యుగాలు, ఈ యుగ చక్రాలు 71 అయితే ఒక మన్వంతరం అవుతుందట. సో ఒక మన్వంతరం, ఇలాంటి మన్వంతరాలు 14 అయినట్లయితే మరి ఒక కల్పం అవుతుంది. ఇలాంటి కల్పం అంటే ఒక రోజు బ్రహ్మకు. ఇలాంటి కల్పాలు
36,000 కల్పాలైతే బ్రహ్మదేవుడికి 36,000 రోజులు అన్నమాట. అది బ్రహ్మ యొక్క జీవిత కాలము అని చెప్తున్నారు. ఇప్పుడు కనిపించట్లేదా రామకృష్ణ ప్రభుజీ? చూపించాను. సంధ్యారాణి మాతాజీ కనిపిస్తోందని చెప్తున్నారు. ఓకే, రామకృష్ణ ప్రభుజీ మీకు కూడా ఇప్పుడు కనిపించాలి. షేర్ చేశాను ఇప్పుడు. ఓకే, ఇది మీరు కావాలంటే స్క్రీన్ షాట్ తీసుకోవచ్చు. ఒక ఇంపార్టెంట్ పేజ్ ఇది. సో అందరూ ఓకే అంటే ఇప్పుడు స్లైడ్ చేంజ్ చేద్దాము, ఎవరికైనా అవసరమైతే. సో ఇది మనకు బేసికలీ మనకి బ్రహ్మ జీవిత కాలం ఎంతో ఇక్కడ తెలుస్తోంది, 311 ట్రిలియన్ సంవత్సరాలని. ఆ తర్వాత భగవంతుడు సూర్యుడికి ఎప్పుడు బోధించారు? సూర్యుడేమో మనువుకు బోధించారు. ఎప్పుడు అంటే 1200 లక్షలు, అంటే 120 మిలియన్ సంవత్సరాలు అయిందనమాట. సో ఎందుకు, ఎలా వచ్చిందంటే 27 యుగ చక్రాలు క్యాలిక్యులేట్ చేశారు. దాంట్లో ఇన్ని లక్షల సంవత్సరాలు అయిపోయాయి. ఈ 28వ యుగ చక్రంలో మూడు యుగాలు అయిపోయాయి. ఆ 3 యుగాలు కలిపితే ఇంత 9 × 4,32,000. 9తో ఎందుకు హెచ్చ వేశారు? మరి ఈ 9తో ఎందుకు హెచ్చ వేశారు? అన్నిటికంటే తక్కువ కలియుగంలో 4,32,000 ఉన్నాయంటున్నాము. దానికి డబల్ ఉన్నాయి కాబట్టి ద్వాపర యుగంలో 4,32,000. దానికి త్రివులు త్రేతాలో ఉన్నాయి కాబట్టి 3. సో 2 + 3 5. మరి కలియుగానికి 4 రెట్లు సత్యయుగంలో ఉంది కాబట్టి 4. సో 4 + 3 7 + 2 9. సో 9తో 4,32,000 హెచ్చవేస్తే మనకి ఇంత వస్తుంది. ఇంకపోతే ఈ కలియుగంలో 4,32,000 ఉన్నాయి, కానీ ప్రస్తుతానికి 5,123 ఈ పవర్ పాయింట్ చేసే నాటికి 21, ఈ రోజుకి 23 సంవత్సరాలు గడిచాయి. సో ఫార్ కలియుగంలో ఇన్ని సంవత్సరాలు గడిచాయి. సో మనో జీవిత కాలం ఎంత అంటే బిగినింగ్ లో ఈ మొత్తం 27 యుగ చక్రాలు ప్లస్ ఈ యుగ చక్రంలో ఇప్పటి వరకు అయిపోయిన 3 యుగాలు ప్లస్ కలియుగంలో ఇప్పటి వరకు అయిపోయిన సంవత్సరాలు, ఇవన్నీ యాడ్ చేస్తే 1205 లక్షల సంవత్సరాలు అయ్యాయి. మిలియన్స్ లో చూస్తే 120 మిలియన్ సంవత్సరాలు అని చెప్తున్నారు. ఓకే, హరే కృష్ణ. అది గీతను ఎప్పుడు మొదట బోధించారు అని మనకి డౌట్ వస్తే ఎన్నేళ్ళు అయింది అనుకుంటే ఇది ఆన్సర్, 120 మిలియన్ ఇయర్స్ ఆర్ 1200 lakhs years. సరే, అది ఒక ఇంట్రెస్టింగ్ పీస్ ఆఫ్ ఇన్ఫర్మేషన్ అన్నమాట. సో అందరూ ఈ ఫోటో కూడా తీసుకునే ఉంటారని అనుకుంటున్నాను. ఇది ఒక ఇంపార్టెంట్ స్లైడ్, మీరు ఇది తీసుకోవచ్చు ఫోటో. నా ఇప్పుడు ఏమంటున్నారు, గురు పరంపరగా వచ్చింది అని చెప్తున్నారు కదా. అసలు గురు పరంపర అంటే ఏమిటి అంటే డిసిప్లిక్ సక్సెషన్ అని ఇంగ్లీష్ లో అంటాం, తెలుగులో గురు పరంపర అంటే ఒక గురువు దగ్గర నుంచి ఇంకో గురువు, ఆ గురువు తన శిష్యుడు, ఆ శిష్యుడు మళ్ళీ తన శిష్యుడికి, ఆ శిష్యుడు తన శిష్యుడికి, ఇలా ఈ నాలెడ్జ్ ఒక గురువు నుంచి ఒక. ఇది గౌడీయ వైష్ణవ గురు పరంపర కొన్ని మనం చూస్తున్నాం. ఇక్కడ చైతన్య మహాప్రభు ఆయన గౌడీయ వైష్ణవ గురు పరంపరలో ఉన్నారు. ఆ తరువాత ఆయన శిష్యులు ఆ పరంపరలో ఉన్న ఆయన శ్రీల ప్రభుపాద్ అన్నమాట. సో అది ఇక్కడ చూస్తున్నాం. ఇది జస్ట్ బ్రీఫ్ గా, యూ డోంట్ నీడ్ డీటెయిల్డ్ ఇన్ఫర్మేషన్, బట్ బ్రీఫ్లీ మనకు తెలియాలని చెప్తున్నాను. ఈ గురు పరంపర, ముఖ్య గురు పరంపరలు ఏంటి అంటే భగవంతుడి నుంచి బ్రహ్మ గురు పరంపర నుంచి మధ్వాచార్యులు వచ్చారు, లక్ష్మీ గురు పరంపర నుంచి రామానుజాచార్యులు, మరి శివుడు గురు పరంపర నుంచి విష్ణుస్వామి. ఈ 4 కుమారులు ఎవరు వీళ్ళు? కుమారులు అంటే బ్రహ్మదేవుడికి 4 కుమారులు ఉన్నారు, సనక సనందనాది సనత్ కుమారులని. వాళ్ళు 4 నుంచి నింబకాచార్యుల తత్వము వచ్చిందనమాట. సో ఇవి ముఖ్యమైనటువంటి గురు పరంపరలు. మరి ప్రభుపాద ఈ మధ్వాచార్య గురు పరంపర నుంచి వచ్చిన ఆయన. అది ఇంతవరకు బ్రీఫ్ గా తెలుసుకుంటే మనకు సరిపోతుంది గురు పరంపరల గురించి. సైవాయం మయా తేజ్యా యోగ ప్రోక్తా పురాతనః భక్తోసి మే సఖా చేతి రహస్యం హి ఏతదుత్తమం. సో ఇక్కడ మరి అర్జునుడి యొక్క అర్హత ఏమిటి ఈ గీతను వినడానికి అనే ఒక ప్రశ్నకు ఆన్సర్ అన్నమాట.
3rd శ్లోకాలో చెప్తున్నారు. అర్జునుడు మరి భక్తుడు, సఖుడు, స్నేహితుడు కూడా. కాబట్టే ఈ రహస్యమైన ఉత్తమమైనటువంటి ఈ యోగాన్ని అర్జునుడికి చెప్పటం జరిగింది అని చెప్పి ఇక్కడ చెప్తున్నారు. సో ఈ శాశ్వతమైనటువంటి జ్ఞానం. సో ఈ భగవద్గీత వినడానికి అర్హత ఏమిటి అంటే భక్తుడు అయి ఉన్నాడు, స్నేహితుడు కూడా అయి ఉన్నాడు, ప్రియ స్నేహితుడు. ఈ భగవద్గీత జ్ఞానం ఏమిటి అసలు అని మనకు ఒక డౌట్ వస్తే, భగవద్గీత అంటున్నారు, ఏం నేర్చుకుంటాం ఈ భగవద్గీతలు అంటే మొట్టమొదట అసలు భగవంతుడి యొక్క విభూతులు గురించిన జ్ఞానము. భగవంతుడి విభూతి అంటే ఏమిటి? విభూతి అంటే మహత్యం, వైభవం, మహిమ అని అర్థం. సో ఇంగ్లీష్ లో గ్లోరీస్ అనొచ్చు, వైభవం. సో భగవంతుడి యొక్క విభూతులు, భగవంతుడి యొక్క వైభవాలు, మహత్యాలు, దానికి సంబంధించిన జ్ఞానం ఏమిటి? అసలు భగవంతుడు అంటే ఏమిటి, ఆయన వైభవం ఏమిటి, ఆయన మహత్యం ఏమిటి అనే జ్ఞానాన్ని నేర్చుకుంటాము. ఆత్మజ్ఞానం ఏమిటో నేర్చుకుంటాము. మన శరీరం కాదు ఆత్మ అన్న విషయాన్ని నేర్చుకుంటాం. 2nd చాప్టర్ లో చూసాము. 3వది మనకి భగవంతుడికి ఉన్న సంబంధ జ్ఞానము. భగవంతుడికి మనకి సంబంధం ఉంది అంటే ఏమిటి? మనం ఆ సంబంధాన్ని పెట్టుకోగలిగితే యోగము, కనెక్షన్ విత్ గాడ్, భగవంతుడితో మన భగవంతుడి మైండ్తో ఏకమైనప్పుడు అది యోగా. సో అది ఆ జ్ఞానం, ఆ కంప్లీట్ కనెక్షన్ వచ్చినప్పుడు ఎలా ఉంటుంది మన మనస్తత్వం, అలాంటి కనెక్షన్ వచ్చిన వాళ్ళ గుణాలు ఏమిటి, అలాంటి కనెక్షన్ తెచ్చుకోవడం ఎలాగూ, ఇవన్నీ కూడా మనం ఈ భగవద్గీతలో నేర్చుకుంటాం. ఇప్పుడు ఎలా తెచ్చుకోవచ్చు ఆ కనెక్షన్ అన్నది, ఆత్మజ్ఞానం చూసాం, ఆ కనెక్షన్ ఎలా తెచ్చుకోవచ్చు అన్నది బ్రీఫ్ గా చెప్పారు. కర్మయోగం ద్వారా, భక్తి యోగం ద్వారా, జ్ఞాన యోగం ద్వారా తెచ్చుకోవచ్చు అని. కర్మయోగం ద్వారా ఎలా తెచ్చుకోవచ్చో చెప్పారు. నువ్వు ఏ పని చేసినా భగవంతుడికి అర్పించి ప్రతిఫలాపేక్షను వదులుకుని చేస్తే అది యోగంతో సమానం. అప్పుడు నీకు ఏ భవబంధాలు అంటవు. అదే మెంటాలిటీతో నువ్వు సాధన నిశ్చలంగా ఉండి ఆ సాధనం చేయగలిగితే క్రమేణా నువ్వు ఇక ఏ పని చేయనటువంటి నిజమైన కర్మ స్టేజ్కి వెళ్తావు. అప్పుడు కంప్లీట్ ఆత్మలో నువ్వు లీనమై ఆ ఆత్మానందం నీకు ఎప్పుడైతే అనుభూతి చెందుతావో, ఆ భగవత్ కనెక్షన్, నువ్వు ఆ యోగంలో ఉన్నప్పుడు ఇక ఎప్పుడూ దానిలోనే తాదాత్మ్యంలో ఉంటావు. ఆ స్టేజ్ లో నువ్వు ఇక ఏ కర్మలు చేయవలసిన అవసరం లేదు. ఆ స్టేజ్ వచ్చే వరకు మనం కర్మని ఈ రకంగా చేయటానికి ప్రాక్టీస్ చేస్తే మనం అకర్మ స్టేజ్ లోనే ఉంటాం. అంటే అకర్మ అంటే ఏమిటి? బంధాలు చుట్టుకోకుండా ఉండటం, పని చేయకుండా కూర్చోటం కాదు అకర్మ. బంధాలు చుట్టుకోకుండా ఉండగలగటం. అది పని చేసినప్పుడు బంధాలు చుట్టుకుంటాయి, కానీ ఈ రకంగా పని చేసినప్పుడు బంధాలు చుట్టుకోవు, కాబట్టి దానిని అకర్మ అంటున్నాం. అలాంటి అకర్మ స్టేజ్ లో క్రమేణా మనం ఆత్మజ్ఞానాన్ని పొందుతూ చివరికి ఆత్మని కంప్లీట్ గా ఆత్మజ్ఞానంలో లీనమయ్యే స్థితి వచ్చినప్పుడు ఆ స్టేజ్ లో ఇక ఏ పనులు కూడా చేయక్కర్లేదు. అది రియల్ అకర్మ స్టేజీ అన్నది మనం చూస్తాం ఈ 5th చాప్టర్ లో. నెక్స్ట్ అంటే ఇంకా కర్మయోగంలోనే ఉన్నాం. ప్రస్తుతానికి ఫస్ట్ స్టెప్ చెప్పారనమాట. ఏది? భగవంతుడికి అర్పించు, నువ్వు ప్రతిఫలాపేక్ష వదులుకో, నువ్వు అది అకర్మ స్టేజ్ వస్తుంది. అప్పుడు నీకు కర్మబంధాలు అంటావు, కాబట్టి అది అలా పనిచేసినప్పుడు అది అకర్మ అవుతుంది అని చెప్పారు. సో ఎనీవే ఇక్కడ బ్రీఫ్ గా మనం భగవద్గీతలో నేర్చుకునే పాయింట్స్ ఏమిటన్నది చెప్తున్నారు. సో భగవంతుడి గురించి, ఆయన మహిమల గురించిన జ్ఞానం తెలుసుకుంటాం, ఆత్మని గురించిన జ్ఞానం, భగవంతుడికి మనకి ఉన్న సంబంధం, ఆ యోగం ఏమిటి, ఎలా వస్తుంది, ఎలా ఉంటుంది, ఏ లక్షణాలు తెచ్చుకుంటే వస్తుంది, ఏ విధంగా చేస్తే వస్తుంది, ఏ మార్గాల్లో వెళ్తే వస్తుంది, ఇవన్నీ చూస్తాము. అర్జున ఉవాచ अपरं भवतो जन्म परं जन्म विवस्वतः కథమేతద్విజానీయాం త్వమాదౌ ప్రోక్తవానితి. సో అర్జునుడు అంటున్నాడు, సూర్యదేవుడు వివస్వాన్ నీకంటే ముందే పుట్టాడు, మరి నువ్వు ఈ విద్యను అతనికి ప్రారంభంలోనే ఉపదేశించావని అంటున్నావు. మరి నేను ఈ విషయాన్ని నాకు ఎలా అర్థం చేసుకోవాలో తెలియడం లేదు అని అంటున్నాడు అన్నమాట అర్జునుడు. అంటే నువ్వేమో ఇప్పుడు పుట్టావు కదా కృష్ణ, ఈ ద్వాపర యుగంలో ఇప్పుడున్నావు, మరి సూర్యుడు ఎప్పటి నుంచో ఉన్నాడు,
నువ్వేమో నేను సూర్యుడికి చెప్పానంటున్నావు, మరి నాకు ఇదంతా ఏమి ఎలా అర్థం చేసుకోవాలో తెలియడం లేదు అంటున్నాడు. ఇది ఎలా సాధ్యం అంటే ఇక్కడ అర్జునుడికి ఈ ఈ విషయానికి ఆన్సర్ తెలియక అడుగుతున్నాడా? ఎందుకు అడుగుతున్నాడు అర్జునుడు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో ఆన్సర్ టైప్ చేయండి. అంటే అర్జునుడికి నిజంగానే భగవంతుడు కృష్ణుడు అన్నది తెలియక అడుగుతున్నాడా? ఎందుకు అడుగుతున్నాడు అర్జునుడు ఈ ప్రశ్నను? ఎవరైనా చెప్పగలిగితే మరి చాట్ బాక్స్ లో టైప్ చేయొచ్చు. సరే, భగవంతుడు ఆయన మరి పరంతప అన్న మాట ఒకటి చూసాము 5వ శ్లోకంలో. పరంతప అంటే శత్రువులను భయపెట్టేవాడ, శత్రువులను అంతం చేసేవాడ అని అర్థం అన్నమాట పరంతప అన్న మాటకు. అదే దివ్య జ్ఞానం మనం ఒక డివైన్ వేలో చూడాలి అంటే మీనింగ్ ఒకళ్ళకు ఇచ్చేవాడు అని కూడా చెప్పుకోవచ్చు. తర్వాత పరంపర అన్న మాట చూసాం. పరంపర అంటే సక్సెషన్, ఒకరి దగ్గర నుంచి ఒకరికి, ఒక గురువు నుంచి ఒక గురువుకు రావటం పరంపర. సో అర్జునుడికి అర్జునుడు డోంట్ నో మాతాజీ నారాయణస్ అవతార అని అర్జునుడికి తెలుసు మాతాజీ, మన కోసం అడుగుతున్నాడు. వెరీ గుడ్ అని సంధ్యారాణి మాతాజీ చెప్పారు. వెరీ గుడ్. వేదవతి మాతాజీ కృష్ణ భగవాను గురువుగా భావించాడు. వెరీ గుడ్. గురువుగా భావించాడు, అర్జునుడికి తెలుసు, కానీ మనలాంటి వాళ్ళందరికి కూడా తెలియజేయటానికి అతను అడగటం జరిగింది. వెరీ గుడ్. ఓకే, ధన్యవాదాలు పార్టిసిపెంట్స్ అందరికీ. వెరీ గుడ్, కరెక్ట్. సో అర్జునుడు ఈ మాట అడిగాడు కదా, మరి నువ్వు ఇప్పుడున్న వాడివి, ద్వాపర యుగంలో నువ్వు సూర్యదేవుడికి చెప్పడం ఏమిటో నాకు అర్థం కావడం లేదు అన్న మాటకు మరి భగవంతుడు సమాధానం ఒకటి చెప్పారు. ఏమని? సరే, పరంపర పరంతప, నీకు నాకు మరి పలు జన్మలు గడిచాయి. బహుని వ్యతీతాని జన్మాని తవ చార్జున తాన్యహం వేద సర్వాణి నత్వం వేత్త పరంతప. సో పరంతప అంటే శత్రువులను భయపెట్టేవాడా, ఎన్నో జన్మలు, బహుజన్మలు, వ్యతీతాన్ని అయిపోయాయి, ఖర్చు అయ్యాయి అంటే అయిపోయాయి ఇప్పటికి ఎన్నో జన్మలు. జన్మాన తవ అర్జున, మన ఇద్దరికి ఎన్నో జన్మలు జరిగిపోయాయి అర్జున ఇప్పటికీ. తాన్యహం వేద సర్వాణి, నాకేమో అన్నీ తెలుసు జరిగిన జన్మలన్నీ. నత్వం వేత్త, నీకేమో నా అంటే నీకు తెలియదు. వేత్త అంటే తెలియటం, నీకు ఇవన్నీ తెలియదు పరంతప. నాకు మా ఇద్దరికి కూడా ఎన్నో జన్మలు గడిచాయి అవన్నీ, కానీ గడిచిన జన్మలన్నీ నా జ్ఞాపకం ఉన్నాయి, కానీ నీకు అవేవి కూడా జ్ఞాపకం ఉండవు. అజోపి సన్, అంతే కదా, మనకు పూర్వజన్మ ఉండదు, భగవంతుడికి అన్ని తెలుస్తాయి అని ఇక్కడ చెప్తున్నారు. మనం అందరం అజ్ఞానంలో ఉన్నామని మనందరి కోసం అడుగుతున్నాడు మాతాజీ అని సంధ్యారాణి మాతాజీ అంటున్నారు. వెరీ గుడ్, కరెక్ట్ మాతాజీ. సో అజోపి సన్నవ్యయాత్మా భూతానామీశ్వరోపి సన్ ప్రకృతిం స్వామధిష్ఠాయ సంభవామి ఆత్మ మాయయా. సో అజోపి అంటే నేను అజుడను. అజ అంటే పుట్టుక లేనిది. ఆత్మలో కూడా చూశాం కదా, అజో నిత్య శాశ్వతోయం పురాణం, ఆత్మ లక్షణాలు. అజ పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. సో అజో కాబట్టి నేను అజుడను. భగవంతుడు కూడా పుట్టుక లేనివాడు. అవ్యయాత్మ, అవ్యయాత్ముడును, ఖర్చు కానిది. అవ్యయము అంటే నాశనం లేనిది. నేను పుట్టుక లేనివాడిని, నాశనం లేనివాడిని. భూతానాం ఈశ్వరోపి సన్, భూతాన్ని అంటే భూతాలు కాదు, భూతాలంటే జీవరాశులు అని అర్థం. సో జీవరాశులన్నిటికీ ఈశ్వరుడిని అయినప్పటికీ ప్రకృతిం స్వామధిష్టాయ, ఈ ప్రకృతిలో నా యొక్క స్వకల్పనతో, నా యొక్క సంకల్పంతో, నా ఇష్టంతో సంభవామి పుడుతున్నాను. ఆత్మమాయయ, నేను ఇలా స్వయంగా అవతరిస్తున్నాను. అజోపి, నేను పుట్టుక లేని వాడినైనా, అవ్యయాత్మ నాశనం లేని వాడినైనా, భూతానాం ఈశ్వరో సమస్త ప్రాణులకు ప్రభువునైనప్పటికీ, స్వామధిష్టాయ నా యొక్క స్వయంగా నేను
సంభవామి, పుడుతున్నాను, అవతరిస్తున్నాను, పుడుతున్నాను అనకూడదు, అవతరిస్తున్నాను ఆత్మమాయ, నా యొక్క స్వయం సంకల్పంతో. భగవంతుడు ఆయన సంకల్పంతో, ఆయన పుట్టుకు లేనివాడైనా, నాశనం లేనివాడైనా, అందరికీ ప్రభువు అయి ఉండి కూడా ఆయన తన దివ్య రూపంతో ప్రతి యుగంలో నేను అవతరిస్తూ ఉంటాను అని ఇక్కడ భగవంతుడి యొక్క శ్రీరామచంద్రుడు, విష్ణుమూర్తి, శ్రీకృష్ణుడు, మరి ఇక్కడ వామనమూర్తి ఇవి చూపిస్తున్నారు అనమాట. సో నేను ప్రభువునై ఉండి కూడా ఇలా ప్రతి యుగంలో వస్తున్నాను. సో భగవంతుడికి మనకి ఏమిటి డిఫరెన్స్ అంటే, మరి కొన్ని ఇక్కడ ఇంతకు ముందు చెప్పారు, ఆయనకు అన్ని జన్మలు జ్ఞాపకం ఉంటాయి, అచ్యుతుడు కానివాడు అని అర్థం. మనమేమో శాశ్వతమే కానీ మన యొక్క ఆత్మ, మనం మిగిలిన జన్మలు మర్చిపోతాం. మరి భగవంతుడు ఆయన స్వయం సంకల్పం, అంటే ఆయన సంకల్పించినప్పుడు ఎప్పుడు కావాలనుకుంటప్పుడు అవతరిస్తారు ఆత్మమాయ, తన యొక్క ఓన్ డిసిషన్తో. మనము మహామాయ అంటే మన కర్మఫలాలను బట్టి మనకు నెక్స్ట్ జన్మ వస్తుంది. భగవంతుడేమో తను ఎప్పుడు కావాలనుకుంటే అప్పుడు వస్తుంది. మన కర్మఫలాల ఆధారంగా మనం జన్మ తీసుకుంటాం. అంటే ఈ మాయ, భౌతిక ప్రపంచం మాయనే మహామాయ అంటున్నారు. అదేమిటి? సత్వరజస్తమో గుణాలతో నిండిన ఈ భౌతిక ప్రపంచం మహామాయ. సో ఇక్కడ మనం చేసిన పనులను బట్టి నెక్స్ట్ జన్మ వస్తుంది. భగవంతుడు ఆయన స్వకల్పనతో అవతరిస్తున్నారు. నెక్స్ట్ది ఆధ్యాత్మిక శరీరంతో అవతరిస్తారు భగవంతుడు. అంటే ఆయన యొక్క బాడీ, ఆత్మ రెండు కూడా సచ్చిత్తానందాలే భగవంతుడికి. మనకు మన యొక్క ఆత్మ సచ్చిత్తానందమే, కానీ మన శరీరం అసత్తు, అచిత్తు, నిరానంద, నో ఆనంద. ఈ మాయలో పడి ఎప్పుడు మనకి ఈ పర్మనెంట్ ఆనందం, మనం ఆత్మతత్వం తెలుసుకోలేకపోతున్నాం అంటున్నారు. శరీరానికి ఆత్మకి భగవంతుడికి భేదం లేదు, సచ్చితానందమే. ఆయన విగ్రహము సచ్చితానందమే, ఆత్మ పరమాత్మ సచ్చితానందమే. ఆత్మ శరీరాన్ని పొందుతుంది, మన సచ్చితానందమైన ఆత్మ ఈ శరీరాన్ని పొందుతుంది. ఈ శరీరం ఏమిటి? స్థూల శరీరం, సూక్ష్మ శరీరం అని ఉన్నాయి. స్థూల శరీరం అంటే ఇంగ్లీష్ లో గ్రోస్ బాడీ, అంటే కంటికి కనిపించేది. ఏమిటి? మనకు కనిపించే ఈ శరీరం. సూక్ష్మ శరీరం అంటే ఇంగ్లీష్ లో సటిల్ బాడీ, కనపడనిది అనమాట, సూక్ష్మంగా ఉన్నది. ఏమిటది? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్ లో టైప్ చేయండి. కనపడిన శరీరం ఏది? కనిపించేది సరే మనందరికి తెలుసు, మన కళ్ళ ముందు ఈ కళ్ళు, ముక్కు, కాళ్ళు, చేతులతో ఉన్న మన ఆకారమే స్థూల శరీరం, కంటికి కనిపించేది. ఇంగ్లీష్ లో గ్రోస్ బాడీ. స్థూల శరీరం అని కంటికి కనిపించని శరీరం ఒకటి ఉన్నది మనందరికీ, ఇంగ్లీష్ లో సటిల్ బాడీ. అది ఏమిటి? ఆత్మ. ఆత్మ వేరు. ఆత్మ ఇంకా ఈ కనిపించని సూక్ష్మ శరీరం కంటే కూడా మించినది. ఆత్మ ఆత్మే, అది శరీరం కింద రాదు. ఆత్మని ఎప్పుడు బాడీతో కన్ఫ్యూజ్ అవ్వద్దు, కంప్లీట్లీ డిఫరెంట్ ఫ్రమ్ బాడీ. సో ఆత్మ శరీరం కాదు, సబ్ కాన్షియస్ మైండ్ అంటున్నారు సత్యప్రియ మాతాజీ. ఆత్మ అన్నది రాంగ్ ఆన్సర్. ఎప్పుడు శరీరం, ఏ రకమైన శరీరానికి కూడా ఆత్మతో, ఆత్మ ఈజ్ కంప్లీట్లీ డిఫరెంట్. అది పరమాత్మలో భాగం, అది సచ్చితానంద తత్వం. అది శరీరంలో ఏ టైప్ ఆఫ్ శరీరం కూడా కాదు. వెరీ గుడ్ హిమబిందు మాతాజీ. మనసు, బుద్ధి, అహంకారం, కరెక్ట్. అది సూక్ష్మ శరీరము. మన అందరికీ సంజయరాణి మాతాజీ కూడా మనసు, బుద్ధి, జ్ఞానం అంటున్నారు, అహంకారం కరెక్ట్ వర్డ్. సో ఈ మూడు కూడా సూక్ష్మ శరీరం. నిన్న మనం ఆ బండి, చారియట్, రథం రూపంలో చూసాం కదా, ముందు కనిపించే ఇంద్రియాలు, అది బాహ్య శరీరం అంటే స్థూల శరీరం, కనిపించే శరీరం. తర్వాత కళ్ళెం, మనసు, మనసును లాక్కుపోతున్నాయి ఇవి మన యొక్క ఇంద్రియాలు. సో అది మనసు. బుద్ధి సారథి, చెప్తోంది ఇటు వెళ్తున్నావు, మైండ్ కి తప్పు, అది కాదు, మనం ఈ మార్గంలో వెళ్ళాలి అని చెప్తోంది బుద్ధి సారథి. సో మనసు, బుద్ధి, అహంకారం అనే ఫీలింగ్, అంటే నేను ఈ భౌతిక ప్రపంచాన్ని, నేను ఈ బాడీని, ఈ ఆత్మను వదిలేసి నేను ఈ శరీరాన్ని, ఈ మనస్సును, ఈ బుద్ధిని అనుకునే ఈ తత్వమే అహంకారం అన్నమాట. నేను అంటే ఇది అనుకుంటున్నాము. లోపలున్న పరమాత్మ తత్వం, నా నిజతత్వం అన్నది తెలుసుకున్నంత వరకు మన యొక్క ఈ అహంకారం భౌతిక ప్రపంచానికే కట్టుబడి ఉంటుంది. సో మనస్సు, బుద్ధి, అహంకారం మన యొక్క సూక్ష్మ శరీరం. సో అది ఇవన్నీ క్లియర్ గా 13th చాప్టర్ లో చూస్తాము. బట్ వెరీ గుడ్, బ్రీఫ్ గా ఇక్కడ తెలుసుకుంటాం. సరే, నా లాస్ట్ డిఫరెన్స్ ఏంటి అంటే, అది 4th దాంట్లో భగవంతుడికి ఆయన ఆత్మ
మరి బాడీ రెండు సచ్చితానందం అయితే మనకు ఆత్మ సచ్చితానందమైన బాడీ ఇలా ఈ స్థూల సూక్ష్మ శరీరాలతో ఉంటుంది. ప్రతి జన్మ భగవంతుడు గుర్తుంటే మనకు శరీరం మారినప్పుడల్లా గత జన్మ మర్చిపోతాము అని కొన్ని ఎగ్జాంపుల్స్, డిఫరెన్సెస్ అక్కడ చూసాం. సో భగవంతుడు మరి వస్తున్నారు, ఆయన ప్రతి యుగంలో అంటున్నారు, దాని గురించి ఇక్కడ చెప్తున్నారనమాట. ఇది నెక్స్ట్ శ్లోక, ఇంపార్టెంట్ శ్లోకస్, చాలా మందికి ఇవి కంటత కూడా వస్తూ ఉంటాయి. యదా యదా హి ధర్మస్య గ్లానిర్భవతి భారత అభ్యుత్థానం అధర్మస్య తదాత్మానం సృజామ్యహం. యదా యదా హి ధర్మస్య, ఎప్పుడెప్పుడైతే ఈ ధర్మం గ్లానిర్భవతి తగ్గిపోతూ వస్తుందో, భరత వంశస్థుడా అర్జున, అభ్యుత్థానం ప్రోగ్రెస్ అవుతుందో, అభ్యుదయం అంటే వృద్ధి అవుతుందో ఏమిటి, అధర్మస్య, ఆ అధర్మం ఎప్పుడైతే పెరిగిపోతుందో, తదాత్మానం అప్పుడు నేను స్వయంగా సృజామి పుడతాను, అవతరిస్తాను, అహం నేను. అంటే ఎప్పుడెప్పుడు ఎప్పుడైతే ధర్మం క్షీణిస్తుందో, అధర్మం అభ్యుదయం అవుతుందో, పెరుగుతుందో, నేను సృజామ్యహం, నేను సృజిస్తాను, అవతరిస్తాను, నేను స్వయంగా, ఆత్మానం అంటే నేను స్వయంగా అవతరిస్తాను అని చెప్పి భరతవంశీయుడా, ఎప్పుడెప్పుడు ధర్మం క్షీణిస్తుందో, అధర్మం పెరిగిపోతుందో విస్తృతంగా, ఆ సమయంలో నేను స్వయంగా అవతరిస్తాను. పరిత్రాణాయ సాధు, ఎప్పుడు అవతరిస్తారు అన్నది ఇక్కడ చెప్తున్నారు. ఇది కూడా ఇంపార్టెంట్ శ్లోక. పరిత్రాణాయ సాధూనాం వినాశాయ చ దుష్కృతాం ధర్మ సంస్థాపనార్థాయ సంభవామి యుగే యుగే. పరిత్రాణాయ సాధూనాం, సాధువులు అంటే ఇక్కడ ఏదో ఋషులు సాధువులు అని అనుకోవద్దు. సాధు స్వభావం అంటే మృదు స్వభావం, మంచి స్వభావం, నెమ్మది స్వభావం అని అంటూ, మంచితనం, సాత్వికులు, మంచి వాళ్లను పరిత్రాణాయ రక్షించటానికి, వినాశాయచ దుష్కృతాం దుర్మార్గులను వినాశనం చేయటానికి, శిక్షించటానికి, ధర్మ సంస్థాపన ఆర్థాయ, ఆర్థాయ అంటే దానికోసం అని, అర్థాయ అంటే దాని గురించి, దేని గురించి, ధర్మాన్ని సంస్థాపన చేయడానికి. అంటే ధర్మం తగ్గిపోతూ వస్తోంది కదా, ఆ టైంలో భగవంతుడు వచ్చి ధర్మాన్ని మళ్ళీ తిరిగి పునరుద్ధరించడానికి సంభవామి అవతరిస్తాను, యుగే యుగే ప్రతి యుగంలో. సో సాధువులను, మంచివారిని కాపాడటానికి, దుర్మార్గులను శిక్షించటానికి, నశింప చేయటానికి, మరి తిరిగి ధర్మాన్ని తిరిగి స్థాపించటానికి ప్రతి యుగంలో నేను అవతరిస్తాను. ఎందుకు వస్తారు అంటే దీనికోసం వస్తారు అని చెప్తూ ఇక్కడ శ్రీకృష్ణుడు భగవంతుడు దేవకి వసుదేవులకి మరి వాళ్ళు కారాగారంలో ఉన్నప్పుడు కనిపించి చెప్పడం, ఆ తర్వాత బాలుడుగా అవతరించడం చూపిస్తున్నారు. ఆ బాలుణ్ణి మరి వసుదేవుడు ఆదిశేషుడి యొక్క రక్షణలో ఈ భగవంతుడి మాయతో భటులందరూ నిద్రలో ఉండటం, మరి గేట్లు వాటంతటవే తెచ్చుకుంటే ఆయన ఆ అర్ధరాత్రి సమయంలో భగవంతుడిని నందమహారాజు ఇంటికి చేర్చటం చూస్తున్నాం. భగవంతుడిని తెలుసుకోవటం మరి ఈ భగవద్గీతలో మనం నేర్చుకుంటాము అని అంటున్నారు. భగవంతుడి గురించి, ఆయన మహిమల గురించి, దానివల్ల అసలు ఉపయోగం ఏమిటి, భగవంతుడిని తెలుసుకోవడం వల్ల మనకు వచ్చే ఉపయోగం ఏమిటి అని మనకు ప్రశ్న వస్తే ఇక్కడ దానికి సమాధానం చెప్తున్నారనమాట. జన్మ కర్మ చ మే దివ్యం ఏవం యో వేత్తి తత్వతః త్వక్త్వా దేహం పునర్జన్మ నైతి మామేతి సో అర్జున. సో అర్జున, నా జన్మాన్ని, నా కర్మలు అంటే నేను చేసే పనుల్ని, నా యొక్క దివ్య స్వభావాన్ని, నా తత్వాన్ని అర్థం చేసుకున్న వాళ్ళు, భగవంతుడి యొక్క దివ్య స్వభావం ఏమిటి, సచ్చిత్తానంద తత్వమే ఆయన స్వభావం. అంటే మన ఆత్మకు కూడా ఉందది. మనం అది ఎప్పుడైతే దాన్ని టేస్ట్ చేయగలుగుతామో, అనుభూతి చెందగలుగుతామో, ఆ తెలుసుకున్న వాళ్ళు తమ దేహాన్ని విడిచిపెట్టిన తర్వాత తిరిగి ఈ భౌతిక జగత్తులో జన్మించరు, నా నిత్య శాశ్వత ధామానికే వస్తారు. నైతి మామేతి సో అర్జున, వాళ్ళు పునర్జన్మ నైతి, ఇక వాళ్ళకి త్వక్త్వా దేహం అంటే వదిలిన తర్వాత ఈ శరీరాన్ని, పునర్జన్మ నైతి, వాళ్ళకి పునర్జన్మ లేదు, మామేతి నన్నే, సో అర్జున నన్నే చేరుకుంటారు, నా ధామానికే వస్తారు అని చెప్తున్నారు. సో ఎవరైతే నా జన్మను, నా కర్మను, నా యొక్క తత్వాన్ని
అర్థం చేసుకుంటారో నా దివ్య స్వభావాన్ని. ఆయన స్వభావం మనలోనే ఉంది, ఆత్మ సచ్చితానందం. కాబట్టే అది తెలుసుకున్నప్పుడు మనకు భగవంతుడి శాశ్వత ధామానికి వెళ్ళొచ్చు. ఇక ఈ పునర్జన్మ ఉండదు. సో ఆత్మతత్వాన్ని ఎలా తెలుసుకోవాలన్నది కర్మయోగ మార్గంలో ఎలా సాధ్యపడుతుందో చూపించారు. నిన్న మనం బిగినింగ్ చూసాం. భగవంతుడికి అర్పించి ప్రతిఫలాపేక్షను వదులుకున్నప్పుడు మనకు బంధాలు చుట్టుకో. అదే సాధనలో కంటిన్యూ అయితే చివరికి ఏ పని చేయకుండా ఉండేంత ఆత్మతత్వంలోకి, ఆనందంలోకి వెళ్ళిపోతాం. కాబట్టి ఆ స్టేజ్ నిజమైన కర్మ స్టేజ్కి ఏ పని చేయవలసిన అవసరం లేని స్టేజ్కి ఈ కర్మయోగం ద్వారానే మనం చేరుకోగలం అని చూసామన్నమాట. సో అది ఆ ప్యూరిటీ, ఆ డివినిటీ, ఆ దివ్యత్వం, ఆ స్వభావం ఎప్పుడు డెవలప్ అవుతుందో అది కామాన్ని వదిలినప్పుడు, ఆ కామం ద్వారా వచ్చే మిగిలిన దుర్గుణాలన్నీ, కోపము, తాపము, తద్వారా వచ్చే అరిషడ్ వర్గాలు అంటారు. కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలు 6 అరిషడ్ వర్గాలు, అంటే 6 బ్యాడ్ క్వాలిటీస్ అన్నమాట. సో ఈ 6 కూడా వదిలిపెట్టగలిగిన వాడు ఆ శుద్ధతత్వంలోకి, దివ్యతత్వంలోకి, డివైన్ నేచర్, అది భగవంతుడు ఈ 3 గుణాలకు అతీతం. కామాన్ని వదిలిపెట్టగలిగినప్పుడు 3 సత్వగుణానికంటే కూడా మించిన దివ్య స్టేజ్కి వెళ్ళటం అన్నమాట. అది ఈ రకంగా కర్మ చేయడం ద్వారా కూడా ఆ స్టేజ్కి వెళ్ళొచ్చు అని కర్మయోగంలో నిన్న మొదటి చెప్పారు. అప్పుడు భగవత్తత్వం ఎంత నిర్మలమో, ఎంత శుద్ధమో, ఎంత దివ్యమో, ఎంత స్వచ్ఛమో, ఎంత డివైన్ అని ఇంగ్లీష్లో అంటాం, దివ్యం అని తెలుగులో అంటాం. అది ఆ తత్వం మనం అర్థం చేసుకోవచ్చు. అంటే అర్థం చేసుకోవటం అంటే ఇలా మాటలతో కాదు, మనం అనుభవపూర్వకంగా అర్థం చేసుకోవటమే భగవతత్వాన్ని తెలుసుకోవటం అని అర్థం. అది చాలా మందికి మనకు అది కన్ఫ్యూజ్డ్ గా ఉంటుంది. ఏమిటి భగవంతుడిని తెలుసుకో, ఏమిటి పరతత్వం, ఏమిటి అంటే ఈ గుణాలన్నీ, దుర్గుణాలు వదులుకుంటూ వచ్చి చివరికి ఆ స్వచ్ఛమైన ప్యూర్ స్టేట్ లోకి రాగలుగుతాం. ఎటువంటి స్టేట్? ఎవరైనా ఒకడే, అందరూ భగవంతుడి సృష్టియే, ప్రతి ఒక్కళ్ళు భగవంతుడు ఉన్నాడు అని అందరిలో ఆయన్ని చూడగలుగుతాం, ఆయనలో అందరినీ చూడగలుగుతాం అనే స్టేజ్ వచ్చినప్పుడు కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు ఇవన్నీ బిగినింగ్ స్టేజెస్. ఇంకా వీటిని మించిపోయిన ఆ దివ్యత్వం, వాటిల్లో కొన్ని లక్షణాలు ఉండి, మంచితనం ఉండి, మరి అందరికీ సహాయం చేసే స్టేజ్ లోనే మనం మనుషుల్ని అబ్బో దేవుడు లాంటి వాళ్ళు అంటున్నాం. ఇంకా మించిపోయినప్పుడు మరి వాళ్ళు రియల్ గా భగవంతుడి తత్వాన్ని వాళ్ళు పెంపొందించుకున్న వాళ్ళు అవుతారు, తెచ్చుకున్న వాళ్ళు అవుతారు. అది భగవతత్వం తెలుసుకోవడము అంటే అనుభవపూర్వకంగా ఆ ప్యూరిటీని తెచ్చుకోగలిగిన వాళ్ళు. వీతరాగ భయ ఎవరు అర్థం చేసుకోగలరు, ఎవరి ప్యూరిటీ స్టేజ్కి రాగలరు అన్నది చెప్తున్నాను. భగవంతుడిని అర్థం చేసుకోవడం అంటే ఆ స్టేజ్కి రాగలగటం, ఆ సచ్చితానంద తత్వం స్టేజ్కి రాగలరు. ఎవరు రాగలరు? వీతరాగ భయ క్రోధ మన్మయ మాముపాశ్రితా బహావో జ్ఞాన తపసా పూతా మద్భావమాగత. వీతరాగ భయ క్రోధ, రాగాన్ని, భయాన్ని, క్రోధాన్ని వీత వదిలిన వాళ్ళు. సో రాగం అంటే ఏమిటి? అటాచ్మెంట్స్. భయం, భయం ఎప్పుడుండదు? కంప్లీట్ భగవంతుడి మీద విశ్వాసం, ఏది జరిగినా ఆయన ప్రసాదమే అని స్థిరంగా అనుకోగలిగిన ధైర్యం వచ్చినప్పుడు భయం అనేది ఉండదు. భయం లేకుండా అంటే పెద్దవాళ్ళ పట్ల భయభక్తులు లేకుండా అనే మాట కాదు ఇక్కడ భయం అంటే అర్థం. ఇక్కడ ఈ ఆందోళన లేకుండా. ఆందోళన ఎప్పుడు వస్తుంది? మన కోరిక తీరదేమో, మనం అనుకున్నట్లు జరగదేమో అనే అహంకారానికి దెబ్బ వస్తుందేమో, మన కోరికకి ఏదన్నా అడ్డొస్తుందేమో అనే భయం ఉన్నప్పుడే ఆందోళన, భయాలు కలుగుతాయి. అది ఏమీ లేకుండా ఏదైనా భగవత్ ప్రసాదం అనే స్థితి తెచ్చుకోగలిగితే అప్పుడు ఏ విషయం జరిగినా ఇది భగవత్ ప్రసాదం అనుకునే వాళ్ళకు మరి ఆందోళన ఉండదు. అందుకే ఋషులకు వాళ్లకు ఆందోళనలు లేవు. అన్ని భగవంతుడు ఎలా నిర్ణయిస్తే అలా జరుగుతాయి అనుకోగలిగి. అలా అని మనం ఏం చేయకుండా కూర్చుని ఇదే భగవన్ నిర్ణయం కాదు. ఆయన చెప్తున్నారు మీ అందరికీ డ్యూటీస్ ఉన్నాయి, మీ డ్యూటీస్ మీరు చేసుకోండి, కానీ ఈ రకంగా చేయండి, ప్రతిఫల అపేక్ష లేకుండా కరెక్ట్ అయిన మార్గంలో మీ శాయశక్తులు ఆ డ్యూటీని సక్సెస్ఫుల్ గా అవ్వాలనే చెయ్యండి. ఆ తర్వాత అయినా అవ్వకపోయినా సమత్వాన్ని రియాక్ట్ అవ్వకుండా ఉండటాన్ని నేర్చుకోండి అని చెప్తున్నారు.
సో ఈ రాగాన్ని, భయాన్ని, క్రోధాన్ని, కోపం మరీను ఇవన్నీ వదిలిపెట్టి ఎలా చేస్తాము అనేదే అలవర్చుకోవటం. మరి కోపాన్ని కంట్రోల్ చేసుకోండి అనే మాట వింటూనే ఉంటాం. ఎలా కంట్రోల్ చేసుకుంటాను అని మనం అనం కదా. కంట్రోల్ చేసుకోగలిగితేనే ఆ ఫీలింగ్స్ డెవలప్ చేసుకోండి. ఇందులో నేను కోపం అది నువ్వు ఏ రకంగా అయినా సాధన చేయి, అది ఫస్ట్ స్టెప్. కోపాన్ని ఎలా కంట్రోల్ చేసుకోగలవు అంటే, నేను ఒక రకమైన మార్గం చూసుకుంటాను, మీరు ఒక రకమైన మార్గం చూసుకుంటాం. ఎవరికి ఏ మార్గం వీలైతే అది చూసుకుని, పాయింట్ ఏమిటి, కోపాన్ని తగ్గించుకోవడం. అది ఎవరికి ఎలా సాధ్యం. కొందరు భగవన్నామం జపిస్తారు, కొందరు చన్నీళ్ళ స్నానం చేస్తారు, ఇంకా కొందరు లేచి అక్కడి నుంచి వెళ్ళిపోతారు ఏదైనా ఆర్గ్యుమెంట్ అయితే దూరంగాను, ఇంకా కొందరు అద్దంలో మొహం చూసుకోమంటారు. చూసినప్పుడు కోపంలో మన మొహం ఎంత వికారంగా ఉంటుందో చూసుకుంటే మనకే వెంటనే ఎక్స్ప్రెషన్ మార్చేసుకోవాలనిపిస్తుంది. ఇలా చాలా మంది పెద్దవాళ్ళు రకరకాల మార్గాలు సూచించారు కోపాన్ని తగ్గించుకోవడానికి. సో దిస్ ఈజ్ వన్ స్మాల్ స్టెప్. ఊరికినే ఆ నిమిషంలో మనకొక కోపం తగ్గించుకునే మార్గాలని చెప్పారు. సో పాయింట్ ఏమిటి, మీరు ఎలా చేసినా ఆ కోపాన్ని మనం ఆ టైంలో తగ్గించుకుంటే మనకు మనశ్శాంతి. అది ఇక్కడ ఫీలింగ్స్ కాదు ఇంపార్టెంట్, యాక్షన్స్ చేసిన తర్వాత నేనే గొప్ప పని చేశాననే గర్వము వద్దు, నువ్వు చేసిన పని ఫెయిల్ అయిందనే బాధ వద్దు. నువ్వు చేయవలసింది చేశావు, ఇంకా అంతే నువ్వు చేయగలిగింది. దానివల్ల నువ్వు ఈ ఫీలింగ్స్ పెట్టుకుంటే నీకు దానివల్ల వచ్చేదేమిటి? మనం ప్రాక్టికల్ గా ఆలోచించిన మన ఫీలింగ్స్ వల్ల మనకేమొస్తాయి, తర్వాత నెక్స్ట్ పని చేయటానికి కూడా నీరసం వస్తుంది. ఈ పని సక్సెస్ కాలేదని డిప్రెషన్ వస్తాయి. అది గర్వం వచ్చిందనుకోండి, గర్వంతో ఏ రకమైన ప్రవర్తన వస్తుందో కూడా మనకు తెలుసు. సో ఏది వద్దు, పని మాత్రం చేస్తే మనకే మనశ్శాంతి. ఈ ఫీలింగ్స్ పెట్టుకోకుండా ఉన్నప్పుడు అన్నెసెసరీ ఫీలింగ్స్ ఎందుకు అంటే ఇది నేను ప్రాక్టికల్ గా మనం ఈ విషయం ఎలా అర్థం చేసుకోవాలనే దానికి నేను ఇంత ఈ ఎక్స్ప్లెనేషన్ అంతా చెప్తున్నాను. సో ఇది ఎలాగూ, ఇది ఎలా చేస్తాం, అది ఎలా చేస్తాం అంటే మరి చెయ్యాలి, అదే సాధన. దట్ ఈస్ హౌ వీ హ్యావ్ టు గెట్ దేర్. అది ఇలా చిటికివేయగానే మనకు ఆ మెంటాలిటీ వచ్చేస్తే ఇంక మరి పాపం ఈ ఋషులు వీళ్ళంతా ఆ రోజుల్లో ఎన్నో సంవత్సరాలు తపస్సులు చేశారు. మనకు ఇప్పుడు తపస్సులు అక్కర్లేదు, భగవన్నామం జపిస్తే మనకు ఏం జరుగుతుంది అంటే బుద్ధి కొంచెం క్లీన్ అవుతుంది, చిత్తశుద్ధి వస్తుంది. ఈ మార్గాల్లో ఉన్నప్పుడు చిత్తశుద్ధి వచ్చినప్పుడు సద్భావనలు వస్తాయి. సద్భావన వచ్చినప్పుడే భగవతత్వం స్లోగా అర్థమవుతుంది. స్టెప్స్ ఉన్నాయి, ఒకే రోజు ఇలా చిటికి వేస్తే ఆ స్టేజ్కి వెళ్ళం. అందుకే దీన్ని సాధన అన్నారు. ఇంకా మనం ఒక రకంగా ఎంతో ఈజీ మార్గాలు సూచించారు. అందుకే కలియుగానికి మరి ఆ రోజుల్లో లాగా వేలకు వేల సంవత్సరాలు తపస్సులు చేయక్కర్లా, యజ్ఞాలు చేయక్కర్లా, అర్చనలు భారీగా చేయక్కర్లేదు. నామాన్ని జపించుకుంటూ ఉంటే చాలు. అలాగని రోజంతా నామం ఎక్కడ జపిస్తాం అనుకోకూడదు. మనస్సులో భగవంతుడి నామాన్ని స్థాపించుకోవడం. ఎలాగూ అంటే ఇప్పుడు మీరు నేను సో అండ్ సో, నేను స్త్రీని, నేను పురుషుణ్ణి అనేది మనలో ఎంత స్ట్రాంగ్ గా మనకు ఆ జ్ఞానం ఉంది. నిద్రలో లేపినా నువ్వు స్త్రీవా పురుషుడు అంటే చెప్పేయగలవు. అలాగే ఆ భగవత్ తత్వాన్ని మనస్సులో, ఆ భక్తిని, ఆ శరణాగత తత్వాన్ని అంత స్ట్రాంగ్ గా మనం తెచ్చుకోవటానికి ఎలాగూ అంటే ఎప్పుడు మైండ్ లో, బ్యాక్ ఆఫ్ ద మైండ్ లో మనకు ఆ విషయం తలుచుకుంటూ ఉన్నప్పుడు అది స్లోగా, ఒక్క రోజులో రాదు, ఒక్క నెలలో రాదు, 1 year లో రాదు. ఈ సాధన చేసినప్పుడు స్లోగా మనకి ఎప్పుడు భగవంతుడు మనసులో ఉంటారు. గోపికలు ఎగ్జాంపుల్, గోపబాలు ఎగ్జాంపుల్, వాళ్ళు హైయెస్ట్ ఎగ్జాంపుల్. వాళ్ళంతా మనం అవ్వలేకపోయినా మరి ఎంతో మంది భక్తుల్ని చూసాం. వాళ్ళందరికీ నిత్యము వాళ్ళకి భగవంతుడు మైండ్ లో ఉన్నారు. వీళ్ళంతా పనులు చేసుకుంటూనే ఉన్నారు. ఎస్పెషలీ ఈ గోపికలు, గోపాలు రోజు పాపం వాళ్ళు గోవులను చూసుకోవాలి. గోపబాలు వాళ్ళు పనులు చేసుకునేవారు, గోపికలు ఇంట్లో పనులు చేసుకునేవారు. కానీ నిత్యము వాళ్ళ మైండ్ భగవంతుడి మీద ఉండేది, పైకి పనులు చేస్తూనే ఉండేవారు. సో ఇవన్నీ దీస్ ఆర్ ఆల్ జస్ట్ ఎక్స్ప్లెనేషన్స్. ఆ స్టేజ్ ఎలా ఉంటుంది, ఆ స్టేజ్ ఉన్న వాళ్ళు ఎలా ఉంటారు, వాళ్ళు ఎలా వచ్చారు అనే దానికి మనం ఏ గుణాలు వదులుకోవాలి, ఏ రకమైన గుణాలు అలవర్చుకోవాలి, ఏ రకమైన మార్గంలో ఉండాలి, ఇవన్నీ ఇంకా క్లియర్ గా 17th chapter చూస్తాము. బట్ నేను బ్రీఫ్ గా ఇక్కడ కొంత చెప్తున్నాను. సో ఇక్కడ ఏం చెప్తున్నారు అన్నది చూద్దాం. భగవంతుడిని అర్థం చేసుకోవాలి అంటే ఎలాగూ ఆ తత్వాన్ని, సచితానంద తత్వాన్ని మనం తెచ్చుకోవాలంటే రాగాన్ని, భయాన్ని, క్రోధాన్ని, వదలాలి.
మన్మయామాం ఉపాశ్రిత, భగవంతుణ్ణి ఆశ్రయించాలి, శరణు వేడాలి. బహావో జ్ఞాన తపస్స, ఇలా చేసిన ఎంతో మంది జ్ఞాన తపస్సులు పూతా మద్భావమాగత, నా భావాన్ని వాళ్ళు అర్థం చేసుకుని నన్ను పొందగలిగారు అని చెప్పి చెప్తున్నారనమాట. సో ఈ రాగద్వేషాల నుంచి, భయాన్నించి, క్రోధం నుంచి విముక్తులై ఎవరైతే సంపూర్ణంగా నన్ను ఆశ్రయించి, అంటే భగవంతుడిని శరణు వేడటం అంటే ఏది ఇచ్చినా భగవంతుడు, ఏది జరిగినా ఇది భగవత్ ప్రసాదం అని కంప్లీట్ గా ఒప్పుకోగలిగిన స్టేజ్. ఇదేమిటి, భగవంతుడిని ఇంత కష్టపడి పనిచేస్తే ఇలా చేశాడు, ఇది భగవంతుడా నాకెందుకు ఈ కష్టాన్ని ఇచ్చావు, నేను ఎంతో కష్టపడి చేస్తే ఈ రిజల్ట్ ఇలా ఉందా అని మనం న్యాచురల్ గా అనుకుంటూ ఉంటాం, ఏదైనా పని మనం అనుకున్నట్లు జరగనప్పుడు. ఇలా భక్తి శరణాగత తత్వంలో ఉన్న వాళ్ళు రామదాసుని జైల్లో వేసి ఎన్నో కష్టాలు పడినా ఆయన రామ అన్న పాదం వదలలేదు. మరి అది శరణాగత తత్వం అంటే. సో అలా మనం అంత ఈజీయా అనుకుంటే కాదు, కానీ సాధన చేస్తే మనం ఎప్పుడు ఆ స్టేజ్ లోకి రాగలిగినప్పుడు వస్తాం. ఈ జన్మ అవచ్చు, నెక్స్ట్ జన్మ అవచ్చు, ఇంకో 10 జన్మలు అవచ్చు, ఈ నెక్స్ట్ మంతే రావచ్చు, కొంతమంది చెప్పలేం. సో ఎవరికి ఎప్పుడు వస్తుందో, దట్ ఈస్ నాట్ ద పాయింట్. ఏమిటి ఇది, ఎలా చేయాలి అనేది తెలుసుకున్నప్పుడు మన యొక్క సాధనను మనకు చేతనైన రీతిలో చేయటమే మన బాధ్యత. సో అది ఇక్కడ చెప్తున్నారు. ఆశ్రయం అంటే ఏమిటంటే శరణాగతత్వం. శరణాగతత్వం అంటే ఏది జరిగినా భగవత్ ప్రసాదం అని సంపూర్ణంగా అంగీకరించగలిగినప్పుడు అది. అలా ఉన్న వాళ్ళు నా యొక్క జ్ఞానాన్ని అంటే భగవత్ తత్వాన్ని, వాళ్ళ ప్యూరిటీ స్టేజ్ కి రాగలుగుతారు. అంటే వాళ్ళు ఏదైనా భగవత్ తత్వం అనుకున్న వాళ్ళకి మరి కోపాలు, తాపాలు, ఈర్ష్యలు, అసూయలు, ఆందోళనలు, భయాలు ఉండవుగా. కాబట్టి మనస్తత్వం, శాంతి, నిర్మలత్వం, ఎవరి మీద కోపం ఉండదు, ఎవరి మీద తాపం ఉండదు, జలసి ఉండదు, ఈర్ష్య ఉండదు, ఈ భయం ఉండదు, ఆందోళన ఉండదు, ఎప్పుడు నిర్మలంగా ఉంటారు, శాంతం. అట్లా ఆత్మతత్వం ఆ ప్యూర్ స్టేజ్ లోకి రాగలుగుతారనమాట. సో అది ఇక్కడ మనం ఆత్మతత్వం అంటే ఎలా ఉంటుంది ఏమిటి అన్నదానికి కొంచెం క్లారిటీ ఉండాలని నేను ఈ విషయాలన్నీ చెప్తున్నాను. సో ఇక్కడ ఒకటే చెప్పొచ్చు. సో ఈ భయము, క్రోధము, ఆసక్తి నుంచి విముక్తులై నన్ను ఆశ్రయించి సంపూర్ణంగా నా మీదే స్థితులై ఉన్నవాళ్ళు చాలా మంది ఇంతకు పూర్వం పవిత్రులయ్యారు. వాళ్ళంతా పూతా మద్భావమాగత, నా ప్రేమను పొందారు అని భగవంతుడు చెప్తున్నారు. ఏ తథా మాం ప్రపద్యంతే తాంస్తథైవ భజామ్యహం మమ వర్త్మానువర్తంతే మనుష్యా పార్థ సర్వశః. సో ఎవరు ఏ రకంగా శరణు వేడితే ఆ రకంగా నేను వారిని అనుగ్రహిస్తాను. సో ఏదో ఎవరికి తోచిన రీతిలో వాళ్ళు నా దగ్గరకు వస్తారు. అంటే వాళ్ళ ఈ ఎంత చెట్టుకు అంత గాలి, సముద్రం మనం వాటర్ దగ్గరికి ఎంత పాత్ర తీసుకువెళ్తే అంత నీరు అన్న సామెత వినే ఉంటారు. అలాగే మన భక్తికి అనుసరించి భగవంతుడు ఎంత భక్తి ఉంటే దానికి తగ్గ ఫలితం మనకు వస్తుంది అన్నమాట. ఆ తర్వాత ఎవరు మమ వర్త్మానువర్తంతే మనుష్య పార్థ సర్వశ, అందరూ నా మార్గాన్ని వాళ్ళ అన్ని విధాల నా మార్గాన్ని అనుసరిస్తారంటే ఇక్కడ కర్మయోగం ద్వారా, మరి జ్ఞానయోగం ద్వారా, మరి అష్టాంగ యోగం ద్వారా, తర్వాత భక్తి యోగం ద్వారా. సో ఎవరికి వీలైన మార్గంలో వాళ్ళు నన్ను రావటానికి ప్రయత్నిస్తారు అని చెప్తున్నారు. కాంక్షత కర్మణాం సిద్ధిం యజంత ఇహ దేవతా క్షిప్రం హి మానుషే లోకే సిద్ధిర్భవతి కర్మజ. సో ఈ లోకంలో మనుషులంతా కూడా కామ్య కర్మంలో విజయం కావాలని మనందరం అనుకుంటాం, ఏ పని చేసినా సక్సెస్ఫుల్ అవ్వాలి. సో దాని కారణంగా అందరూ దేవతల్ని పూజిస్తారు. ఎందుకంటే దేవతల్ని పూజిస్తే ప్రతిఫలాలు త్వరగానే వస్తాయి. మరి ఫలానా దానికి ఫలానా వర్షం కావాలని వరుణ దేవుణ్ణి ఇలా పూజలు చేసినప్పుడు వస్తాయి అని చెప్తూ, చాతుర్వర్ణం మయా సృష్టం గుణకర్మ విభాగశః తస్య కర్తారమపి మాం విద్య కర్తారమవ్యయం. సో ఈ 4 వర్ణాలు అంటే 4 మనం కులాలు అంటాం కదా, వర్ణాలు అంటే బ్రాహ్మణులు, క్షత్రియులు, వైశ్యులు, శూద్రులు నేనే సృష్టించాను. కానీ ఎలా సృష్టించాను, వాళ్ళ యొక్క గుణాలను బట్టి, వాళ్ళు చేసే పనులను బట్టి విభాగం జరిగింది. తస్య కర్తారమపి మాం, వాటిని నేను సృష్టించినా కూడా
విద్యకర్తారం అవ్యయం. నేను మార్పు లేని వాడిని కాబట్టి నేను అకర్తని, అంటే భగవంతుడు వీటన్నిటికీ అతీతులు అని చెప్తూ ఈ ఈ ఈ సమాజంలో ఈ విభజనలన్నీ ఎలా సృష్టించాను అంటే వాళ్ళ యొక్క పుట్టుకని బట్టి కాదు, వాళ్ళ యొక్క గుణకర్మలను బట్టి. గుణం అంటే ఏంటి? సత్వరజస్తమో గుణాలు. వాళ్ళకి ఏ గుణాలు ఉన్నాయో దానిని బట్టి అని చెప్పి చెప్తారు. ఇది చాలా డీటెయిల్డ్ గా 17th చాప్టర్ లో మళ్ళీ చూస్తాము. ఇక్కడ బ్రీఫ్ గా మనం తెలుసుకోవాల్సింది ఏమిటంటే పుట్టుకని బట్టి కాదు, గుణకర్మలను బట్టి విభాగం జరిగింది. సో వచ్చిన వాళ్ళంతా ఈ గుణాలను బట్టి వాళ్ళు ఈ రకంగా విభజించబడ్డారు. కిం కర్మ కిం అకర్మీతి కవయోప్యత్ర మోహిత తత్తే కర్మ ప్రవక్ష్యామి యజ్ఞాత్వా మోక్షసే శుభాత్. ఇకపోతే కిం కర్మ అంటే కర్మ అంటే ఏమిటి, కిం అకర్మేతి అకర్మ అంటే ఏంటి అన్నది కవయోప్యత్ర మోహిత. పెద్ద పెద్ద కవులు పండితులు కూడా తెలియక మోహితులు అవుతున్నారు, కన్ఫ్యూజ్ అయిపోతున్నారు. కర్మ ఏమిటో అకర్మ ఏమిటో డిఫరెన్స్ తెలియట్లేదు. ఈవెన్ పండితులకు కూడా కన్ఫ్యూజ్ అవుతున్నారు. తత్తే కర్మ ప్రవక్ష్యామి, నీకు ఇప్పుడు ఆ కర్మ అంటే ఏమిటో చెప్తాను. యజ్ఞాత్వా, ఈ జ్ఞానాన్ని తెలుసుకున్న తర్వాత మోక్షసే శుభాత్, నువ్వు మోక్షాన్ని పొందవచ్చు అని చెప్తున్నారు. సో కర్మ అంటే ఏమిటో అకర్మ అంటే ఏమిటో అర్థం చేసుకోలేక వివేకవంతులు కూడా తికమక పడుతున్నారు, కన్ఫ్యూజ్ అవుతున్నారు. ఇప్పుడు నేను నీకు ఆ రహస్యం ఏమిటో వివరిస్తాను. దీనిని తెలుసుకోవటం ద్వారా నువ్వు ఈ భౌతిక బంధాల నుంచి విడిపించుకోవచ్చు అని చెప్తున్నారు. సో అకర్మ ఇలా మరి కంప్లీట్ గా భగవంతుడికి అర్పించి ఏ ప్రతిఫలాన్ని ఆసక్తి లేకుండా చేయటం. అందుకని ఈ రకంగా మనకి ఎగ్జాంపుల్ అలా చూపిస్తున్నారు. ఏ పనైనా అలా భగవద్ అర్పణగా చేసినప్పుడు ఆ కర్మ అవుతుంది. బంధాలు అంటవు. కర్మ అంటే మంచి పనులు. ఎవరికైనా దానం చేస్తూ అమ్మ నేను మంచి పని చేస్తున్నాను అనుకుంటూ చేయడం, పుణ్యం వస్తుంది, అది కర్మ. వికర్మ అసలు శాస్త్రాలు వద్దు అని చెప్పిన పనులు చెయ్యొద్దు, ఇది నిషిద్ధమైన పని అని చెప్పిన పని చేయడమే వికర్మ, చెడు పనులు. సో కర్మ అనేవి 3 రకాలుగా భగవంతుడు ఇలా వర్ణించారనమాట. కర్మలు, వికర్మలు, అకర్మలు. కర్మలంటే ఇంద్రియ నియంత్రణకు, చిత్తశుద్ధికి, మనసును శుద్ధి చేసుకోవటానికి ఉపయోగపడే శాస్త్ర విహితమైన మంగళప్రద పనులు. వికర్మలు శాస్త్రాలచే నిషేధింపబడిన అశుభకరమైన పనులు. ఇక్కడ కర్మ అంటే మంచి పనులు, వికర్మ అంటే చెడు పనులు. అకర్మ సో వికర్మ అంటే శాస్త్రాలు వద్దని చెప్పిన అశుభ పనులు. ఇవి హానికరమైనవి, ఆత్మ యొక్క అధఃపతనానికి దారితీసే. అకర్మ అంటే ఏమిటి అంటే ఫలాసక్తి లేకుండా కేవలం భగవంతుడి ప్రీతి కోసం మాత్రమే చేసే పనులు, భగవంతుడికి నచ్చే విధంగా. వీటికి కర్మ ప్రతిక్రియలు ఉండవు, అంటే వీటికి రియాక్షన్స్, కాన్సిక్వెన్సెస్ ఉండవు. అంటే నీకు బంధాలు చుట్టుకోవు, జీవాత్మను బంధించవు అని చెప్తారు. సో భగవంతుడికి మనకున్న వ్యత్యాసాలు ఇందాక చూసాము. ఆయన మాయను నియంత్రించేవాడు, మరి ఆయన రూపం కూడా శాశ్వతమైనది, సచ్చితానంద విగ్రహము, సచ్చితానంద తత్వము. మనమేమో మరి మాయచే నియంత్రింపబడతాం, ఆయన మాయనే నియంత్రిస్తాడు. మనమేమో మరి ఈ 3 సత్వరజస్తమో గుణాల మాయకు మనం వాటితో కంట్రోల్ చేయబడుతున్నాం. భగవంతుడే వీటన్నిటిని కూడా కంట్రోల్ చేయగలిగిన వారు. తద్విద్ధి ప్రణిపాతేన పరిప్రశ్నేన సేవయా ఉపదేక్ష్యంతి తే జ్ఞానం జ్ఞానినస్తత్వదర్శినః. సో గురువుని చేరి పరమ సత్యాన్ని తెలుసుకో. ఎలాగూ ఆయనకు సేవ చేస్తూ, ప్రశ్నలు వేస్తూ ఆయనకు సేవ చేయి. ఆ తర్వాత ఉపదేక్ష్యంతి తే జ్ఞానం, నీకప్పుడు జ్ఞానాన్ని ఉపదేశిస్తారు. ఎవరు? జ్ఞానస్తత్వదర్శినః. ఈ జ్ఞానం అనే తత్వాన్ని స్వయంగా దర్శించిన ఆ గురువు, అంటే మాటలతో కాదు అనుభవపూర్వకంగా తెలుసుకున్న ఆ గురువు నీకు జ్ఞానాన్ని బోధిస్తాడు. ఒక గురువుని చూసుకుని ఈ పరమ సత్యాన్ని తెలుసుకో. ఆయన్ని అడుగు. ఎలా అడుగుతావు? వినయంతో అడుగు, ఆయనకు సేవలు చేస్తూ. అలాంటి మహాత్ముడైన జ్ఞాని మరి నీకు తత్వాన్ని దర్శించినటువంటి ఆ జ్ఞాని, తత్వాన్ని దర్శించినటువంటి ఆత్మతత్వాన్ని చవి చూసినటువంటి జ్ఞాని, భగవంతుడి యొక్క పరతత్వాన్ని చవి చూసిన జ్ఞాని నీకు జ్ఞానోపదేశం చేయగలడు. ఎందుకంటే స్వయంగా దర్శించిన వాడు కాబట్టి, స్వయంగా అనుభవపూర్వకంగా
తెలుసుకున్నవాడు కాబట్టి. ఇక్కడ సాందీపని ముని బలరామకృష్ణులు వాళ్ళ గురువు గారు అయిన సాందీపని ముని దగ్గర విద్య నేర్చుకోవడం చూపిస్తున్నారు. భగవంతుడు సమస్తము తెలిసిన జ్ఞాని అయినా మనబోటి వాళ్లకు గురువు అనేది ఎంత ఇంపార్టెంటో చెప్పటానికి ఆయన కూడా గురుకులంలో చేరి చదువుకోవటం మనం ఇక్కడ చూస్తున్నాం. 64 కళలు 64 రోజుల్లో నేర్చుకున్నారు భగవంతుడు కాబట్టి, ఆయనకి ఆల్రెడీ అన్ని తెలిసిన జ్ఞాని కాబట్టి అక్కడ ఉండాల్సిన అవసరం లేకపోయినా ఆయన గురువు యొక్క ఇంపార్టెన్స్ అందరికీ తెలియజేయడం కోసం సామాన్యులాగా బలరామకృష్ణురిద్దరూ కూడా సాందీపని ముని దగ్గర విద్య నేర్చుకున్నారు. సో ఎవరు ఈ తత్వాన్ని అంటే శ్రద్ధ అని ఇక్కడ మళ్ళీ ఎవరు ఇలా ఎలా సాధించాలి అని మనకు డౌట్ వస్తే, శ్రద్ధావాన్ లభతే జ్ఞానం తత్పర సంయతేంద్రియ జ్ఞానం లబ్ధ్వా పరాం శాంతి మచిరేణాధిగచ్చతి. శ్రద్ధావాన్ లభతే జ్ఞానం, శ్రద్ధ ఉన్నవాడికి జ్ఞానం లభిస్తుంది. తత్పర సంయతేంద్రియ, ఇంద్రియాలన్నిటినీ కంట్రోల్ చేసుకున్న వాడికి, నీ సెన్స్ కంట్రోల్ చేసుకో, సెన్స్ కంట్రోల్ చేసుకో అనే మాట వింటూ ఉంటాం. అంటే కోపం వచ్చినప్పుడు ఎదుటి వాళ్ళు మనకి చెప్పొచ్చు, పెద్దవాళ్ళు చిన్నవాళ్ళని, ఏంటి నోటికి వచ్చినట్టు మాట్లాడుతున్నావు, కంట్రోల్ చేసుకో అంటే నీ సెన్సెస్, నీ నోటిని కంట్రోల్ చేసుకో అంటే నోరేమిటి, ఇంద్రియాలు. సో ఇంద్రియాలంటే ఇంద్రియాలు ఎలా యాక్ట్ చేస్తున్నాయి, అఫ్ కోర్స్ మనస్సును బట్టి, బట్ ఇవన్నీ దాని మీనింగ్ అదంటే మనో ఇంద్రియాలను కంట్రోల్ చేసుకుని ఎవరైతే శ్రద్ధావాన్ లభతే జ్ఞానం, కంట్రోల్ చేసుకోవాలని శ్రద్ధ కూడా ఉండాలి. ఏం కంట్రోల్ చేసుకుంటాం, మన ఫీలింగ్ ఎలా ఉంటే అలా అంటాం అనుకుంటే ఇంకా మనకు అది రాదు. సో శ్రద్ధావాన్ లభతే జ్ఞానం, ఎవరికైతే ఈ కంట్రోల్ చేసుకోవాలి, అసలు ఈ జ్ఞానాన్ని పొందాలి అని శ్రద్ధ ఉన్నవాడికే ఈ జ్ఞానం వస్తుంది. ఆ తర్వాత ఆ శ్రద్ధ తర్వాత ఇంద్రియాలని మనస్సును కంట్రోల్ చేసుకోవటం సాధన చేయాలి, ప్రయత్నించాలి, ప్రాక్టీస్ చేయాలి. జ్ఞానం లబ్ధ్వా, ఈ జ్ఞానం లభించిన తర్వాత ఏమవుతుంది, పరాం శాంతిం మచిరేణాధిగచ్చతి. అప్పుడు ఈ జ్ఞానం వచ్చిన తర్వాత పరమశాంతిని పొందుతాడు. సో దివ్యజ్ఞాన తత్పరుడు, శ్రద్ధ ఉన్నవాడికి మనో ఇంద్రియాల నియంత్రణ చేయటం, కంట్రోల్ చేసుకోవటం ప్రాక్టీస్ చేసిన వాడు ఈ దివ్య జ్ఞానాన్ని పొందటానికి అర్హుడవుతాడు. ఆ తర్వాత ఆ పరమశాంతితో అతను అలౌకిక జ్ఞానంతో ఈ పరమశాంతిని పొందుతాడు. జ్ఞానం వచ్చిన తర్వాత పరమశాంతి, ఆ సచ్చిత్తానంద తత్వంలో ఉన్న శాంతిని పొందగలుగుతాడు. ఎవరు సాధించలేరు, ఎవరు సాధించలేరు ఈ జ్ఞానం. ఇక్కడ ఎవరు సాధించగలరంటే శ్రద్ధ ఉన్నవాడు. శ్రద్ధావాన్ లభతే జ్ఞానం, ఆ శ్రద్ధతో ఇంద్రియాల్ని మైండ్ని కంట్రోల్ చేస్తాడు. చేయగానే జ్ఞానం లభిస్తుంది. జ్ఞానం లభించినాక శాంతి లభిస్తుంది. సో ఎవరు సాధించలేరు, అగ్నిశ్చ శ్రద్ధదానశ్చ సంశయాత్మ వినశ్యతి నాయం లోకోస్తి నా పరో న సుఖం సంశయాత్మనః. అగ్నిశ్చ అంటే అజ్ఞానం, అశ్రద్ధ దాన, మరి జ్ఞానం మీద విశ్వాసము ఈ రెండు లేనివాడు, అజ్ఞానం ఉన్న అశ్రద్ధ ఉన్న, సంశయాత్మ అసలు అనుమానం, ఫెయితే లేని వాళ్ళు, భగవంతుడి మీద ఆ ఫెయితే లేని వాళ్ళు, వినశ్యతి ఇక వాళ్ళు పొందలేరు. నాయం లోకోస్తినా పర, వాళ్ళు ఈ లోకంలో గాని పరలోకంలో గాని సుఖం లేదు. ఈ సంశయాత్ములకు, ఈ అనుమానం విశ్వాసం లేని వాళ్లకు సుఖం అనేది, సందేహించే మనసుంటే ఇక ఈ లోకంలో గాని పరలోకంలో గాని సుఖం ఉండదు. సో జ్ఞానము విశ్వాసము రెండు లేని వారు తర్వాత మరి ఎప్పుడు అనుమానం, సంశయాత్ములకు ఇక భగవద్జ్ఞానం పొందలేరు. మరి ఈ సందేహించే మనసు సంశయాత్ములకు ఈ లోకంలో గాని పరలోకంలో గాని సుఖం లేదు అని చెప్పి ఇక్కడ చెప్తున్నారు. సో శ్రద్ధ ఉంటే నీకు ఆ జ్ఞానం లభిస్తుంది. శ్రద్ధ లేకపోయినా, విశ్వాసం లేకపోయినా నువ్వు ఆ జ్ఞానాన్ని పొందలేవు. సరికదా, మరి ఈ లోకంలో పరలోకంలో కూడా సుఖం అనేది ఉండదు. తస్మాదజ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః చిత్వైనం సంశయం యోగం అత్తిష్టోత్తిష్ట భారత. తస్మాత్ జ్ఞాన సంభూతం, కాబట్టి జ్ఞాన సంభూతం హృత్సం జ్ఞానాసినాత్మనః, నువ్వు అజ్ఞానం, తస్మాత్ అజ్ఞాన సంభూతం, కాబట్టి అజ్ఞానంతో పుట్టినటువంటి నీ హృదయంలో
ఈ పుట్టిన ఈ సందేహాలను జ్ఞానాసినాత్మనః, జ్ఞానంతో నువ్వు, జ్ఞానం అనే ఆయుధంతో, చిత్వైనం సంశయం యోగం, నువ్వు ఈ జ్ఞానంతో వాటిని ముక్కలు చెయ్యి. సో నీకు ఈ క్వశ్చన్స్ అన్ని ఎందుకు వచ్చాయి నీ హృదయంలో అంటే అజ్ఞానంతో తలెత్తాయి. కాబట్టి ఈ జ్ఞానం అనే ఆయుధంతో నువ్వు ఆ సందేహాలన్నిటినీ ఖండించే, చిత్వైనం చెయ్యి. అత్తిష్టోత్తిష్ట భారత, లేచి నువ్వు ఈ యోగంలో స్థితుడవై యుద్ధం చెయ్యి అని చెప్పి, నేను కాదు ఇది, నేను బాడీ కాదు, ఎవరు బాడీ, ఇవన్నీ చెప్పారు కదా ఇప్పటి వరకు, కర్మయోగం ఎలా చేయాలో. అలా నువ్వు అజ్ఞానంతో ఉన్న నీ మైండ్లో ఉన్న సందేహాల్ని ఈ జ్ఞానంతో నువ్వు తుడిచిపెట్టేసి, ఖండించి వేసి, నువ్వు లేచి యోగంలో స్థితుడవై యుద్ధం చెయ్యి అర్జున అని చెప్తున్నారు. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. ఇతి షోడశకం నామం కలికల్మషనాశకం, నాతః పరతరోపాయ సర్వవేదేషు దృశ్యతే. సో హరే కృష్ణ అనే ఈ మంత్రం సకల వేదాలు వెతికిన కలియుగ విషపూరిత ప్రభావాలను రూపుమాపటానికి ఈ 16 పేర్లున్న మహామంత్ర జపం కంటే వేరే తరోపాయం లేదు అని కలిసంతరణ ఉపనిషత్తులో చెప్పారు అని చెప్పి ఇక్కడ చెప్తున్నారు. విష్ణం వందే జగద్గురం. మరి అసలు ఈ గీతా పాఠంలో ఏం నేర్చుకున్నాము అంటే, అత్యంత ఎవరైనా సరే పాప కర్మలు ఆచరించేవాడు సహితం ఈ దివ్య జ్ఞాన భగవద్జ్ఞానాన్ని ఆశ్రయించిన తర్వాత దుఃఖాలతో కూడిన భవసాగరాన్ని దాటివేయగలడు అన్నది ఇక్కడ మనం నేర్చుకున్నాము అని చెప్తున్నారు. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. ఇంతటితో